วาทปาติโมกข์ คำสอนพุทธเจ้าทุกพระองค์ ขันตีปรมังตโป ติติกขา นิพพานังปรมังวัฏันติ นะหิปัพพะหิโต ปรูปคาตี สมโณ โหติ ปะรังวิเหทยันโต คนเฮาก็ต้องมีความอดทน มีความอดกลั้น มีความเพียร มีความพยายาม เป็นเครื่องข่มอารมณ์เจ้าของเอง แล้วเป็นหนทางแห่งความดับทุกข์เด้ เห็นบ่ นิพพานังปรมังวัฏันติ เป็นหนทางแห่งความดับทุกข์ คำว่านิพพานังนะ แล้วก็เป็นวิสัยของหมู่เราผู้ถึงความสงบระงับ หมายถึงสมณะ เนี่ย แปลให้ฟังอยู่นี่ บางคนจั่งว่าบอกเน้นย้ำ หมู่ภิกษุ นักบวชเฮาบวชเข้ามาแล้วก็ต้องมีความอดความทนนั่นล่ะเว้ย บวชเข้ามาแล้วก็สิมาคิดแต่ว่า อยู่ยาก กูเฮ็ดบ่ได้ ก็เฮ็ดบ่ได้แล้วก็คิดเอา แต่ผู้ที่เฮ็ดโดยบ่ได้คิด ที่มันอยู่ได้สบายๆ รู้จักอดรู้จักทนนั่นเลย เฮ็ดแต่ตามใจกิเลสเจ้าของ อยากได้แบบใดก็สิมันได้ บัดนี้เรื่องนิพพานมันเป็นเรื่องที่ต้องละออก บ่แม่นเรื่องต้องขวนขวายเข้าเด้ มันคนละอย่างกันเด้ นั่นแหละ ส่วนมากบ่มีความอด บ่มีความทน สมัยเป็นคนจั่งซี้ อยากได้หยังก็ได้เอา ได้เอา แบบได้วัตถุสิ่งของ บัดนี้มาอยากได้นิพพาน มันบ่แม่นแบบวัตถุสิ่งของเด้ นั่นแหละ แต่ว่าถ้ามีโอกาสแล้ว สำหรับผู้อยากสึกนะ ก็สิสึกไปหยัง ก็ในเมื่อตัวเองตั้งใจไว้แล้ว เห็นบ่ ตั้งใจไว้แล้วว่าสิเฮ็ด ก็มีความอด มีความทนยิ่งกว่านั้นแหน่ พระนิพพานมันก็บ่แม่นของง่าย และก็บ่ได้แม่นของยาก ถ้าวางจิตเป็นกลางได้ มันบ่ได้ง่าย แล้วก็บ่ได้ยาก นั่นแหละ อันนี้อาจจะเป็นในสมัยเป็นหนุ่มเป็นวัยรุ่น อยากได้หยังก็ได้ อยากได้หยังก็ได้ บัดนี้อยากได้พระนิพพาน หรือว่าอยากได้เป็นพระอรหันต์จั่งซี้ มันก็บ่แม่นแนวอันอยากได้แบบโลก แบบเอาเงินซื้อเอา หรือไปตัดเอาคือไม้นี่ มันก็บ่แม่นนะเว้ย ก็ต้องอดต้องทนข่มใจเจ้าของแหน่นะ นี่แหละ เบิ่งเพิ่นเน้นย้ำปานใด โอวาทปาติโมกข์ ที่เป็นคำสอนของพุทธเจ้าทุกพระองค์เด้ ที่ว่าขันตีปรมังตโป ติติกขานี่ ความอดความทน เป็นเครื่องข่มกิเลส หรือเป็นเครื่องข่มอารมณ์ของตัวของในความอยากได้ดังใจอย่างยิ่ง ก็ต้องอด ต้องทน ต้องเพียร ต้องพยายามเว้ย เป็นหนทางแห่งความดับทุกข์นะ นิพพานังปรมังวัฏันตินี่ เป็นหนทางแห่งความดับทุกข์ด้วยความอดความทน นะหิปัพพะหิโต ปรูปคาตี สมโณ โหติ นั่นแหละ เป็นหนทางแห่งความสงบระงับ สงบระงับ ก็สมณะ แล้วก็สงบระงับก็ดี นะหิปัพพะหิโต ปรูปคาตี สมโณ โหติ ปะรังวิเหทยันโตนี่ แล้วเพิ่นจั่งว่า บ่แม่นว่าเฮาสิจ่อใส่จุดหมายเดียว กูต้องเป็นอรหันต์ กูต้องนิพพานให้ได้ กูต้องเห็นนิพพานให้ได้ มันบ่คือหนังเด้ มันบ่แม่นว่าไปเบิ่งในโรงในจอได้เด้ บ่แม่นค้นหาเอาในยูทูบได้เด้ แนวมื้อนี้ แม่นบ่ล่ะ เพิ่นจั่งว่า สัพพะปาปัสสะ อะกะระณัง กุลสสะ อุปะสัมปะทานี่ สะจิตตะปะริโยทะนัง เอตัง พุทธานัง สาสะนัง นี่ จงพยายามคิด พูดแต่สิ่งที่มันเป็นไปด้วยความไม่เบียดเบียน ทำร้ายให้ผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สิน ตลอดทั้งคนและสัตว์ ทั้งมนุษย์และอมนุษย์นั่นแหละ จั่งว่าพยายามคิดและทำแต่เรื่องที่มันเป็นกุศล อย่างสั้น นั่นแหละ เพิ่นจั่งว่าจงทำจิตให้ขาวรอบ นี่เพิ่นแปลภาษาซื่อๆ แต่ว่าเฮาแปลออกจากความรู้สึกที่มันเป็นโลด เอาความรู้สึกเว้า ถอดความรู้สึกให้ นั่นแหละ จั่งว่าให้อดให้ทน มีความอดความทน มีความเพียร มีความพยายาม คิดแต่สิ่งที่มันเป็นไปด้วยความไม่เดือดร้อนตัวเอง และไม่เดือดร้อนผู้อื่นได้ด้วย ว่าซั่นว่า สัพพะปาปัสสะ อะกะระณัง กุลสสะ อุปะสัมปะทา บ่ สะจิตตะปะริโยทะนัง เอตัง พุทธานัง สาสะนัง เนี่ยนะ นี่เป็นคำสั่งสอนของพระผู้มีพระภาคเจ้าทุกพระองค์เด้ คำว่าทุกพระองค์ เบิ่งเพิ่นเน้นย้ำขนาดใด บ่แม่นแต่พระองค์เดียว ทุกพระองค์ นั่นแหละ เพิ่นจั่งให้เฮาหาเครื่องอยู่นี่ อนุปวาโท อนุปฆาโต ปาติโมกเขจะ สังวโร มัตตัญญู ภัตตัสมิง ปัณฑัญจะ เสนาสนัง อธิจิตเตจะ โอ เอตัง พุทธานะ เพิ่นก็ให้เฮาคือดูอันนี้ วิวิจจะ วิจารณัง วูปสมา สตัง สัมปสาทนัง เจตโส เอโก ทิภาวัง อวิตกัง อวิจลัง วิเวกจัมเปติ สุขัง ปฐมัง ฌานัง อุปสัมปชา วิหรติ นั่น ให้หาเครื่องอยู่ได้บาดนี่ ภิกษุทั้งหลาย นักบวชทั้งหลาย ควรมีความฉลาด หาเครื่องอยู่ หรือหาเครื่องอาศัย อันพอให้ยังจิตอยู่ได้ เพื่อให้เกิดประโยชน์อันสูงสุดแก่หมู่เหล่ามนุษย์และสัตว์ทั้งหลาย ละนิวรณ์หรือละอกุศลออกเสีย เมื่อละอกุศลออกแล้ว คงเหลือไว้แต่กุศล เฮ็ดให้เฮาจิตใจเฮาก็ผ่อนคลายออกมา เป็นผู้ไม่มีวิตก ไม่มีวิจารในกามทั้งหลาย เพิ่งเป็นผู้มีสติรู้อยู่ หายใจเข้าออก หายใจเข้ายาวก็รู้ หายใจออกยาวก็รู้ อยู่ รู้หยัง รู้สึกตัว รู้สึกเย็นๆ ในโพรงจมูกนี่นะ เฮาบ่เว้าแต่อานาปานสติ อานาปานสติ จักแม่นอีหยังอานาปานสติ หายใจเข้าสังเกตความรู้สึกเด้อ เย็นๆ อยู่ในโพรงจมูกเจ้า อยู่ในฮูดังเจ้า เย็นวืดเข้า สูดหม่องดังหักเด้อ ทางใน ทางใน นี่เฮาเน้นย้ำให้ขนาดนี้เด้อ ลองหายใจเข้าลึกๆ เบิ่ง แต่ว่าอย่าตามลมลงไปที่คอ อย่าตามลมลงไปที่ลิ้นปี่ อย่าตามลมลงไปที่ท้องเด้อ ให้มันม่วนๆ อยู่ เฉพาะในโพรงจมูกเนี่ย ให้มันเย็นอยู่แค่นี้ ออกก็เหมือนกัน เข้าก็เหมือนกัน ประคองไว้ พยายามไว้ ก็มีความอด มีความทนนั่นแหละเว้ย ก็มีความเพียรไปนำนั่นแหละเว้ย เหลือบตาดูปลายจมูก วิธีสร้างของเฮาคือสร้างกรรมฐานขึ้นมาอันหนึ่ง อันเป็นเครื่องอยู่ของจิต อันเป็นที่ตั้งของจิต สมาธิแปลว่าจิตตั้งมั่น ตั้งไว้หม่องใดน้อ ในเรือนกายอันนี้ ตั้งไว้ตรงกลางหน้าผาก กลางคิ้วนั่นแหละ ตั้งไว้หม่องนี้ คำว่าตั้งไว้หมายถึงทำความรู้สึก นิ่มๆ หน่วงๆ นึบๆ ตุ๊บๆ ตับๆ บ้อนๆ ก็ว่าไป ให้มันอยู่ตรงนี้ ความรู้สึกอยู่นี่ ความคิดบ่ออกไปไหนได้ดอก เพราะความคิดน่ะ คิดถึงลมหายใจเข้าออกนั่นแหละ มันก็หน่วงๆ อยู่นี่น่ะ เฮ็ดให้บ่อย ทำให้บ่อย ทำให้มาก ทำให้ชิน ถ้ามันชินแล้ว วิตกก็หายไป วิจารก็หายไป ปีติก็เกิดขึ้น วิตกหายไป วิจารหายไป คือบ่ต้องคิดถึงลมก็ได้ แต่ว่าอยู่ซื่อๆ แบบบ่ได้คิดถึงใดๆ ทั้งสิ้นเลย แล้วก็ปีติก็เกิดขึ้น มันก็เป็นปฐมฌาน เอ้ย บ่แม่น มันก็เป็นทุติยฌานนั่นแหละ ทุติยฌานังวิหรติ บัดนี้ก็จั่งปีติยาจะวิราคาอุเปกขโก สถิตวาจะสุขวิหาริติ ตติยังฌานัง เกิดความอิ่มเอิบเบิกบาน ปัสสัทธิ หมายถึงมันผ่อนคลายออกจากความกังวลเร่าร้อนในการในงาน ในความอยากได้ อยากดี อยากมี อยากเป็น เหลือแต่ปราโมทย์ ความรู้สึกอิ่มเอิบนั่นแหละ คำว่าปราโมทย์ก็เลยอิ่ม ปลื้มอกปลื้มใจอยู่ในความรู้สึกกลางทรวงอกเฮาเนี่ย กลางโพรง อยู่ในโครงกระดูก อยู่ในโครงกระดูก ทางในนี่ บ่แม่นอยู่หนัง แล้วก็อยู่แค่นี้ หนึ่ง สอง สาม สาม สอง หนึ่ง หนึ่ง สอง สาม กลับมากลับไป กลับไปกลับมา มันก็เป็นเครื่องอยู่ จนเกิดความไม่ชินเลย จิตก็ตั้งมั่น ตั้งมั่น บ่เคลื่อน บ่ไหว ทีแรกก็เป็นธรรมดานะเว้ย ก็ฝึกไปซะก่อน ก็สิมาได้ส่ำเพิ่นโลดบ่ หลวงพ่อนี่หั่งปึกได้ 30 ปีเลย จั่งฮู้จักแนวมื้อนี้ พวกเจ้ามาคราวเดียวหนึ่ง 6-7 มื้อหนึ่งก็ฮู้จักแล้ว หลวงพ่อนี่หั่งปึกกว่าพวกเจ้าเด้อ 30 ปี จั่งฮู้จักสิ่งนี้ จั่งนำสิ่งนี้ออกมาเฮ็ด จั่งมาบอกพวกเจ้าได้ บ่แม่นสิเก่งเด้ พวกเจ้านั่นเก่งแล้ว เฮ็ดได้ก็แค่ว่ารักษาความรู้สึกที่หน่วงๆ กลางหน้าผากมั่ง บางทีมันก็เคลื่อนขึ้นบนกลางหัว หนังศีรษะ เนิบหน้า เนิบหน้า คือจะเอามือซาวหัวนี่ตั๊ว บางทีก็ลงตรงกลางสมอง ในหัวกะโหลก บางทีอยู่กับกระดานหน้าผาก ในกระดูกหน้าผากไป กระดานหน้าผาก บางทีมันก็เวิบลงไป เกิดขึ้นตรงที่ระหว่างกลางอกโลด ว่างจั่งซั่น อิ่มเอิบจั่งซั่น แค่อยู่แค่นี้หนึ่งนี่ล่ะ ผ่านความกังวลล่ะ ผ่านความวิตก ผ่านความเร่าร้อนล่ะ ให้หน้ามันแค่ผ่านแค่นี้หนึ่งหน้า มันอยู่ไปเรื่อย อยู่ในความรู้สึก บางทีก็รู้สึกตัวทั่วพร้อม บางทีศัพท์ครูบาอาจารย์ บางทีก็ว่าจิตหนึ่ง ตั้งอยู่ในอารมณ์ความรู้สึกที่เป็นหนึ่ง หนึ่งต้องบ่มีสอง หนึ่งนี่ต้องเป็นอุเบกขาเท่านั้นจั่งหนึ่งได้ ถ้าสองต้องสุข ถ้ามีสุขแล้วก็ทุกข์ก็ต้องมี เข้าใจบ่ล่ะ ถ้ามีทุกข์แล้วสุขก็มี ยึดสิ่งใดก็ต้องได้สิ่งหนึ่ง แต่ว่าในอุเบกขาบ่ได้มีความยึดเด้ เพียงแต่ประคองความคิดเอาไว้ บ่ให้มันไปทางใด ให้เหลืออยู่แต่ความรู้สึก จิตมโนวิญญาณ จิตคือความรู้สึก จิตคือรู้ จิตคือผู้รู้ ผู้รู้กับจิตคือเดียวกัน มโนนี่หมายถึงคิดปรุงแต่งประกอบ อยากเฮ็ดเป็นจั่งซั้น เฮ็ดเป็นจั่งซี้ ประกอบการประกอบเรื่องราวต่างๆ เลยเอิ้นว่าปรุงแต่ง วิญญาณหมายถึงความรู้สึกที่พอใจและไม่พอใจได้เกิดขึ้น พบเกิด บัดเฮาแค่ทำความรู้สึกอยู่ในกายของเฮานี่เองนะ แต่อยู่แค่นี้ เมื่อมันตั้งมั่นแล้ว แม่นอีหยังสิมากระทบกระทั่ง มันก็บ่หวั่นไหว เพราะว่ามันฮู้เข้าใจแล้ว อนิจจังอนัตตา อีหยังก็เป็นแค่นั้นแหละ อันใดเกิดกับอันนั้นดับนั่นแหละ มันสิไปมีอีหยังจีรังยั่งยืนเด้ เฮาสิไปดึงมันเข้ามาให้มันยุ่งมันยากเฮ็ดหยังนี่ มันก็ว่างตั๊ว นั่นแหละ ว่างไปเรื่อยของมันไปเรื่อยดอก ไผสิด่าก็เป็นเรื่องของผู้นั้น เฮาสิไปรับเอาเฮ็ดหยัง ไผสิยกย่องก็เป็นเรื่องของผู้นั้น ของผู้ด่ากับของผู้ยกย่องนั่นเด้ล่ะ ถ้าค่อยฝึกตามลำดับมันเถอะนา อยู่กับความรู้สึกตัวพอแล้ว แม่นมีความคิดอยู่ก็ซ่าง ความรู้สึกตัวบ่ออก นั่นละ ใช้ได้แล้ว ในความรู้สึกมันมีอยู่นี่ อารมณ์มันบ่ไปเกิดกับสิ่งอื่น กับสิ่งที่มันคิด ความคิดเลยถูกรู้ นั่นแหละ ทีแรกก็หลงไปนำแน่ ก็เป็นธรรมดานั่นแหละ ฝึก บ้า แต่สิเว้าแล้ว พอเจ้าฝึกปีเดียวนี่ ถือว่าเก่งกว่าหลวงพ่อนี่อีก หลวงพ่อนี่ลุกคุกคักมาเป็น 30 ปีพุ้นเด้ ฝึกไปฝึกมา ด้นเดาอยู่ไปทั่วทีปนั่นแหละ จั่งซั้นล่ะ พวกเจ้าดีแล้ว บ่ได้ไปลำบากอีหยังเลย บ่ได้เข้าป่า บ่ได้เข้าดง บ่ได้อดข้าว บ่ได้อดน้ำ บ่ได้ไปนั่งสู้กับปิงโคกมั่ง สู้กับเสียงเสือ สู้กับเสียงแมวป่า เสือนั่นแหละ สู้กับงู สารพัดเด้อ บ่ธรรมดาเด้ นั่นแหละ เสือสิเข้าใจตัวนี้ได้ บ่ได้อดข้าวหิวน้ำ บ่ได้สลบสลาย ตายมื้อนั้นแหละ มีเบิดนั่นแหละ ก็สิจับจุดได้นะ บัดนี้พวกเฮานี่เอาจุดมันมาให้เลย ว่าง่ายว่าเอาจุดมันมาให้เลย รักษาจุดเดิมจุดเดียวนั่นแหละ ความรู้สึกเดียวที่อยู่กลางหน้าผากมั่ง บางทีมันก็ขึ้นหัวก็อยู่หัวมั่ง บางทีมันลงหน้าอกก็อยู่หน้าอกมั่ง แม่นอีหยังสิเกิดขึ้น สัมผัสกระทบทางกาย บางทีถ้าจิตตั้งมั่นดีแล้ว สำหรับเอาแค่ขั้นที่สอง นิ่มๆ นวลๆ ตรงกลางระหว่างหน้าผากนี่เด้อ บางทีก็ขนลุกวืดขึ้นมา อย่าไปคิดถึงขนลุก ให้ทำความรู้สึกอยู่กับหน้าผากเหมือนเดิม บางทีก็โยกซ้ายโยกขวาโยกหน้าโยกหลัง ก็อย่าไปสนใจตัวโยกหน้าโยกหลัง อย่าไปหาสาเหตุ คำว่าอย่าไปสนใจ อย่าไปแทรกแซง รู้โดยบ่แทรกแซงก็ได้ รู้โดยบ่ต้องไปหาเหตุผลไหม หน่วงอยู่นี่โลดเอา บางทีก็คือมือเย็นๆ มากำขาเฮานี่ มือใหญ่ๆ เด้ บ่แม่นมือส่ำเฮาเด้ กำกว้างๆ วาบเข้า เซย เฮาก็อยู่นี่แหละ บางทีไปกำไหล่เฮาพุ้น กำมือบักใหญ่กำเด้ วาบเข้า พี้ หน่วงๆ อยู่พี้เซย นั่นแหละ รู้สึกขนลุกวืดขึ้น บัดสิเป็นคักๆ เวลาอันขนคิงลุก มันหัวตั้งสังลางหมดเลย บ่ธรรมดาเด้ ปานหญ้าคาเกิดเทิงหัวเฮาหมดเด้ วื้อวื้อขึ้นเด้ สัมผัสลม เดี๋ยวมาเว้า มันพัดจากตัวนี้ขึ้น วื้อวื้อขึ้นนั่นนะ บัดนี้หยาเลยมันเถอะ นั่นแหละ เป็นดูอยู่แนวนี้ เป็นจนชิน เห็นบ่ เอิ้นว่าทำให้บ่อย ทำให้มาก ทำให้เกิดความเคยชิน ชินเด้ เลยบ่ย้านหยัง เลยบ่คิดหยัง เพราะว่ามันบ่เกิดอยู่จั่งซั้นตลอดนะ จักคำว่าอันใดเกิดอันดับบ่ แท็กซี่เข้าใจบ่ ตอนนี้กูคือบ่วือวือซั่นเนาะ มึงก็บ่วือวือ ตอนมันวือวืออยู่ มึงก็เป็นอยู่ บ่แม่นบ่ มันคือบ่วือวือจั่งซี้ซั่น นั่นแหละมันเกิดแล้วมันก็ดับ ถ้าเข้าใจคำว่าเกิดดับ อนิจจังกับอนัตตา มันก็มีปัญหาอิหยัง มันก็แค่บ่นำเข้ามาให้มันเป็นอีก แม้กระทั่งความสงบที่อิ่มเอิบ เฮาก็ยังบ่ได้ติด เข้าใจบ่นี่ เวลามันอิ่มเอิบแช่มชื่นเบิกบานอยู่ซั่น มันก็บ่แช่มชื่นเบิกบานจั่งซั้นตลอดเด้ล่ะ เนาะ เป็นบ่ล่ะ ห่างเทื่อกับกึก จุกจอกหลอกคอนี่ไห้สะอึกสะอื้นเข้า เนี่ย คือบ่ไห้อยู่เท่าเดี๋ยวนี้ เดี๋ยวนี้ไผก็เลยเนาะ นี่แหละอนิจจังอนัตตา นี่แหละเกิดดับก็ดี แม้แต่ความสงบก็ไม่ยึด สงบก็รู้ ไม่สงบก็รู้ได้บัดนี้ นั่นแหละสมาธิ ฮู้จักบ่ล่ะ ก็รู้อยู่กับมันซื่อๆ บ่ได้ไปนำมันนี่แหละ นั่นแหละ เป็นสมาธิแบบธรรมชาติ ก็ต้องการฝึก เพื่อก็ผ่านจุดนั้นมาก่อนดอกว่าเนาะ ไถเสลัดเอาสงบก็รู้ ไม่สงบก็รู้ ได้เหมือนกัน ถ้ากูเทศน์ดีแน่นั่น หาเรื่องให้กูเตะ ให้กูไอโลดบ่ ถ้ากูด่าคนแน่จั่งไคแน่ติ โอ้ย ลูกเขาอีไอ นี่แหละ เฮ็ดไปเรื่อยๆ พวกตั้งใจว่าสิบวชตลอดชีวิตจั่งซี้ ว้า มันอยากสึกแต่สองมื้อ หรือมื้อที่สอง มันอยากสึกแต่บ่ทันบวชพุ้น โอ้ย มึงเว้าเฮ็ดหยัง ว่าสิเอานิพพานให้ได้ สิจบในชาตินี้ว่าซั่น พันชาติมันสิได้บ่ หรือเป็นอสงไขยพุ้นบุ ถ้าเฮาบ่เริ่มต้น อด ทน เพียร พยายาม ต้องฝืนมันเด้ ฝืนความอยากของเจ้าของ ฝืนอารมณ์เจ้าของให้ได้เด้ ว่าซั่นสิว่าฝืนบ่ ทวนกระแสบ่ เคยได้ของเล่นมาแต่น้อย อยากได้หยังก็ได้ปั๊บ ได้ปั๊บ มันชินแม่นบ่ ใหญ่มาอยากได้โน้ตบุ๊ก อยากได้โทรศัพท์ ก็ได้ปั๊บ ได้ปั๊บ นี่ก็ชินแล้วนี่ อยากได้นิพพาน เฮ็ดจั่งใดมันสิได้ มันบ่แม่นสิ่งของ แม่นบ่ มันก็ละความอยากได้ตัวจั่งใดเนาะ แปลกประหลาดบ่ล่ะ อดเอาแหน่ แต่ส่ำนี้อดบ่ได้น่ะ อย่าคิดว่าสิเฮ็ดหยังสำเร็จ สิไปเฮ็ดหยังสำเร็จ ได้หม่องมันง่ายบ่ ได้หม่องมันวิธีที่สบายๆ หรอก อดแค่นี้แหม อดซะก่อน เอาให้มันถึงที่สุดซะก่อนเถอะ หรือว่าที่สุดก็ที่สุดหน่อยโพด ที่สุดสองมื้อหนึ่ง ต้องสิบวชหาแม่งอยู่ จั่งที่สุดสองมื้อ เนาะ ตาสิน ส่ำนั้นก็เป็นไป นั่นแหละ ก็ในเมื่อมาพบมาเจอแล้ว ถ้าบ่เพียร เพราะบ่พยายามในตนเอง ไผสิไปเพียรพยายามให้ เจ้าของบ่พยายามเอง บ่เพียรเองเนาะ มาเว้าแต่ยอดของเพิ่น อยากได้ยอดมันโลดว่าซั่น โอ้ ธรรมดาบ่ กว่าเขาสิถึงยอดมัน แล้วเขาก็บ่ได้สำคัญมั่นหมายว่าถึงหยังเป็นหยังพร้อม ซื่อๆ อยู่ เป็นหยังก็บ่ฮู้จัก แล้วแต่หีแมงสิเป็นหยังเลย บ่เป็นหยัง บ่จักหยังพร้อม เวลามันสิเว้า มันเว้าไปโลด แล้วมันก็เข้าหลักของอันทรงอารมณ์เป็นกุศล หรือสร้างเฉพาะสิ่งที่มันเป็นกุศล กุศลคือบ่เบียดเบียนทำลายให้ผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สิน นี่เลยเอิ้นว่ากุศล มันบ่กังวลเด้ มันบ่ได้กังวลว่าไผสิมาจับเฮาว่าเฮาไปลักเป็ดลักไก่ไผเด้ ลักเงินลักทองไผ มันบ่ได้กังวลเด้ล่ะ แม่นบ่ล่ะ ก็อยู่ซื่อๆ ของมันอยู่เด้ล่ะ แล้วมีแต่สิพุ่ง อันใดมันเป็นประโยชน์ อยู่หม่องใดเฮ็ดหม่องใดได้เฮ็ด นั่นแหละ มันบ่ได้กังวลเรื่องว่าเขาสิมาจับ เรื่องเขาสิมาด่า เรื่องเขาสิมาหยังดอก เพราะว่าจิตใจของเฮาเริ่มต้นแรก เฮาบ่เคยคิดเบียดเบียนทำลายให้ผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สินอยู่แล้ว มันก็อยู่สบายเลยล่ะ มันก็ซื่อหรืออยู่เลยล่ะ คนบ่อยากได้เด้ล่ะ แม่นบ่ มันจั่งบ่ไปฆ่าไผ ลักของไผ คนบ่อยากได้ ก็สิไปมีอิหยังขึ้น เข้ามาหามันได้ ก็ยังว่าบ่อยากได้ บ่อยากเป็นพร้อม ผู้ใดด่าก็เป็นเรื่องของผู้ด่า ก็ยังว่า คันบ่อยากได้มันสิเครียดบ่ ไผย้อง เฮาก็บ่อยากได้คือกัน บ่อยากได้คำย้อง บัดนี้เอาหยังมาเครียดเดี๋ยวนี้ ก็ด่าคืนแม่งคือเก่าหั่นแหละว่า ด่าไปจั่งซั้นแหละ ลูกเขาอี อันหยัง ตาสิน คำด่าประจำเฮา แตดหมาบ่ ว้าย คนปฏิบัติธรรม มันบ่ไปทำลายเบียดเบียนไผเด้ แต่ว่ามันบ่ได้ยอมผู้ใดมาเบียดเบียนคือกันเด้ ฆ่าแม่งเลยคือกันเด้ กูทรงฌานฆ่าก็ได้เด้เนาะ บ่ได้บาปเด้ สิบอกให้ โอ้ย อย่าไปอย่างนั้นหลายดอก สันตติอำมาตย์ฆ่าคนตุ้มๆ อยู่ แสนกว่าคน เมาเหล้าอยู่ถึง 7 มื้อ มื้อที่ 7 จั่งได้ว่าบรรลุอรหันต์นั่นไง ห่วย หาออกฆ่าพวกเดรัจฉีนะเฮาก็เลย ฆ่าแล้วก็บรรลุได้คือกันตั๊ว นั่นแหละ มีผู้ใดกล้าว่าดอก ย้านบาป ผิดวินัย ผิดโคตรพ่อโคตรแม่มึงแหละเนาะ ผิดโลดก็คือตีนจกทางแข้วมึงหั่น ผู้ใดมึงมาบอกกับกู โอ้ ปานนั้นว่ามีเมตตาเนาะ ตาสิน มีแต่สิฆ่าเขา ฆ่าแม่งก็เด้ ผู้ใดบอกมาก่อกวน อดเอาแน่ละเว้ย ปากหยังขึ้น สิเอาคือของเล่น คือจั่งซื้อรถแมคโครน้อยนี่บ่ มันบ่แม่นอันละ 10 บาทเด้ มันต้องแลกทั้งชีวิตเด้พวกนี้เนาะ นั่นแหละ จินตนาการไว้ นึกไว้ มโนไว้ ว่าบวชมาแล้วกูสิเฮ็ดจั่งซั้น กูสิเฮ็ดจั่งซี้เด้ บัดนี้ มันบ่แม่นติ เข้ามาแล้วจักแม่นอีหยัง แต่กี้มันได้กินข้าวสามคาบ สี่คาบ ห้าคาบ มันจะสแต็ก มันก็สแต็กได้เด้เนาะ มันกินแล้วมันก็นอนเพ้อเจ้อคิดฝันไป บาดเข้ามาจริงๆ บ่แม่นติ กินข้าวก็กินเทื่อเดียว ท้องก็ฮ้อนอยู่จอกจอกอยู่ ตาดตาดอยู่เนาะ จั่งซี้ น้ำก็ได้นั่งกิน บ่ได้ย่างกิน บ่ได้ดูดกล่องนมจ่างไปตามทางเด้ โอ้ย องค์นั้นเยี่ยมว่ะ ดูดนมจวด จู๊ดจู๊ด กัดลูกชิ้นย่ำไปตามทาง แม่งพระอรหันต์องค์นั้นองค์นั้น พุ้นล่ะ ว่าเด้ เนาะ โอ้ย มึงก็มาเป็นเบิ่งแหน่บาดนี้ ยากกะด้อเป็นพระอรหันต์ กูเลยบ่เป็นแม่งหยังดอก เนาะ แต่สิมันบ่เป็นหยังดอก เฮาเป็นยากปาน พวกจินตนาการไว้ ไปคาดคะเนด้นเดาเอาไว้ ตามความคิดเห็นของแต่ของเอง ตอนเพิ่นอ่าน ตอนเพิ่นศึกษาอยู่นั่นน่ะ อ่านหนังสือธรรมะ หรือฟังธรรมะ กินแงบ แงบ แงบ แม่นบ่ล่ะ ร่างกายมันนั่น ปกติคราวเดียวหาวนอนวากๆ ก็นอนโลด เพิ่นก็ดูด อยากกินหยังก็กินไป หาลางพวกกินเหล้ากินเบียร์เมากันเว้าเรื่องนิพพาน โอ้ย บาดก็มาบวชแล้วมันแม่นบ่ล่ะบาดนี้ ได้มีระเบียบข้อบังคับ ก็คือพระวินัยมันแน่นหนา มันถาวร มันปลอดภัยยิ่งกว่ากฎหมายพุ้นเด้ กฎหมายเปิดโรงฆ่าสัตว์ก็ได้ ขายเหล้า ขายเบียร์ ขายอาวุธปืน ขายยาพิษก็ได้ แม่นบ่ ค้ามนุษย์ ค้าสัตว์ก็ได้เบิด บัดนี้พระวินัยมันบ่มีติบาดนี้ บ่ได้ให้ฆ่าสัตว์ตัดชีวิต แม้แต่ยุงลูกน้ำขึ้นไปพุ้นน่ะ เบิ่งดูน่ะ จะไปว่าอีหยังบาดนี้ แน่ มันปลอดภัยจากสิ่งทั้งปวง ก็จะปลอดภัยจากอันตราย ปลอดภัยจากทุกอย่าง แต่เฮาเฮ็ดได้แล้ว จะว่าแม่นบ่ล่ะ ปลอดภัยบ่ล่ะ ยาพวกยาพิษก็บ่ได้ให้มีนะ ฆ่าสัตว์จะไปฆ่าอยู่หม่องใด เพิ่นก็บ่ให้ฆ่า ยาพิษก็บ่มี ค้ามนุษย์บ่ ฆ่าสัตว์บ่ ก็บ่มีอยู่แล้วแหม กินเหล้าเมายาก็ผิดแล้วแหม กฎหมายมันให้กินเหล้าเมายาเด้บาดนี้ แม่นบ่ ถ้ามันบ่ให้กิน มันเฮ็ดมาหาแม่มึงจั่งซั้น โรงงานเหล้า เนาะ ถ้ามันบ่ให้ฆ่า มันเฮ็ดหยัง ปืน มันเฮ็ดออกมาหาแม่มึงบ่ แม่นบ่ซั้น จั่งซั้นตั๊ว มันไกลกันกะด้อกับของพระพุทธเจ้า ของคนบริสุทธิ์ พุทธเจ้าเป็นผู้บริสุทธิ์ ก็ย่อมบัญญัติสิ่งที่จะทำให้ถึงความบริสุทธิ์ได้ ส่วนคนมันสิบริสุทธิ์แม่งยังเขียนกฎหมายออกมา แล้วก็ยังมามีผู้รักษากฎหมายอีกเนาะ มีทหาร มีตำรวจ เสือกอาศัยคำว่าผู้รักษากฎหมายมารังแกคนซ้ำ หมาสิแม่มึงนี่ เนาะ จั่งซั้นแหละ โดยเฉพาะพวกตำรวจนี่แหละ ด่าแม่งซุมื้อล่ะ พวกนั้นก็เลย ด่าแล้วมันก็มาขอเงินกูคือเก่าล่ะ ด่ากะซ่าง ขอจั่งใดก็ได้คือเก่า นั่นแหละ คิดเบิ่งซุมื้อนี้เด้อ ภัยอันตรายสารพัดภัยในการเกิด แผ่นดินถล่ม 10 กว่าประเทศ แม่นบ่ล่ะ แผ่นดินถล่ม 10 กว่าประเทศ พายุก็คนตายเลย พายุน้ำท่วมก็คนตายตลอด แผ่นดินถล่มก็คนตายตลอด ฟ้าผ่าก็จั่งคนตาย งัวควายตายอีก แม่นบ่ล่ะ จั่งซั้นแหล้ว ว่าภัยธรรมชาติ บ่แม่นภัยธรรมชาติเด้ พวกเจ้าทำลายธรรมชาติ ภัยอันเกิดจากความโลภของคน ภัยอันเกิดจากความโลภของมนุษย์ มันก็ได้แม่นธรรมชาติเด้นั่นน่ะ คิดให้มันถึงจริงๆ เด้อ ธรรมะนี่เป็นของจริงที่ละเอียดลึกซึ้ง มีความแยบยลแยบคายมากเลย จั่งคำถามพุทธเจ้านะ ที่ใดขังน้ำได้มากที่สุด พวกเฮาก็สิว่าทะเล แม่นบ่ แต่ว่าคำตอบพระพุทธเจ้าบ่ได้ว่าจั่งซั้นเด้ ไม่มีที่ใดขังน้ำได้มากเท่ากับท้องฟ้า เบิ่งโลดล่ะ เฮาสิคิดออกบ่แน่จั่งซี้ เพิ่นถาม ว่าที่ใดขังน้ำได้มากที่สุด เพราะเขาเคยคิดพ้อทะเลแล้วมันใหญ่ เดี๋ยวสุดหูสุดตาเนาะ ไผก็สิตอบจั่งซั่นตั๊ว ของเฮาบ่รู้จักหยัง เพิ่นบอกไม่ใช่ ไม่มีที่ใดขังน้ำได้มากเท่ากับท้องฟ้า แม่นบ่ล่ะ เบิ่งดูมันตกลงมาจั่งใด ท่วมคนตายอยู่เลยวันนั้น ให้มันต้องละเอียดกว่านั้น สิ่งใดชื่อว่าไกลที่สุด เฮาก็สิว่าถนนสายนั้นสายนี้แล้วเนาะ หรือว่าทางไปหั่นทางไปนี่ แม่นบ่ หรือระยะทางเดินทางไปหาดวงอาทิตย์มั่ง ดวงดาวมั่งก็ว่าไปเนาะ พุทธเจ้าบ่ได้ว่าจั่งซั้นเด้ อดีตที่ผ่านมาเด้ไกลที่สุด จนว่าหาต้นก็ไม่ได้ เนี่ย มันไกลจนว่าหาต้นมันบ่ได้ ต้นกำเนิดมันอยู่ไส ชีวิตเจ้าของกำเนิดมันอยู่ไส มันยาว เอา คือว่าเฮาหาไปเนี่ย เอาก็เกิด เกิด เกิด จักกูเริ่มเกิดแต่ยามใด มันยาวโพด เพิ่นเอิ้นว่าไกลที่สุด แม่นบ่ล่ะ ซั้นแล้ว ยังไกลที่สุดนะ ตัดสินก็สิเว้าถนนพู้นแหล้ว สายนั่นสายนี่ สายเอเชีย เอเชียบูรพามีบ่ ตัดสิน ก็มีแต่เอเชียก็ได้ นั่นแหละ มันแยบคายกว่ากัน ภัยนั่นเกิดจากใจมนุษย์นะ มนุษย์ที่มีแต่ความโลภ เมื่อไม่ได้ดังใจก็เกิดความโกรธ มีอำนาจในการสั่งการในการสงคราม นั่นแหละ อยู่ในสงครามเด้บาดนี้ มันบ่ได้ดังใจล่ะ ควบคุมคนบ่อยู่ คนบ่เฮ็ดไปตามใจกู ฆ่าเอาเลย ฆ่าเอาเลย ถ้าเขาบ่เจาะ ขุดเจาะน้ำมูกน้ำมันเกินไป ขุดลงขุดแร่ เจาะเข้าไปในแกนโลก กลางโลก เข้าไป มันสิถล่มได้จั่งใด ต้นไม้ ถ้าพวกกรมป่าไม้บ่ไปตัดขายกันนะ มันสิขายได้หลายคักปานนั้นบ่ แม่นบ่ซั่น พวกตัดไม้ขายได้มากที่สุดคือพวกกรมป่าไม้ มันรักษาไม้ไว้ให้ ไว้ถ้าขายเลี้ยงลูกเลี้ยงเมียมันเด้นั่นน่ะเนาะ บักอธิบดีนะคัก ถ้ามึงบ่สั่งผู้ใดสิไปขายได้ทีละร้อยซุงพันซุงล้านซุงปานนั้น แม่นบ่ล่ะ ภาษาชาวบ้าน เลื่อยอันตะเข้ ดึงกันไปดึงกันมา มันสิเอาส่ำใดเดี๋ยวนี้เนาะ อันนั้น ทั้งเอารถซุงไปใส่ ทั้งเอารถเครนไปยก ทั้งเอาเจ้าหน้าที่ตีตรากฎหมายว่าเด้ จั่งซั้นล่ะ แต่ต้นไม้บ่ถูกตัดนะ มันสิเอาท่วมมาแต่ทางใดเลย แต่แผ่นดินบ่ถูกขุดถูกเจาะลงไป แผ่นดินสิถล่มมาจากไส โลกมันกลวงลงไปแล้ว มันเป็นรูลงไปใหญ่ๆเลิกๆ เป็นหลุมกว้างๆลงไปแล้ว ต้นไม้ก็ถูกตัด ภูเขาก็ถูกถล่ม มันเกิดจากหยังล่ะ มันบ่ได้แม่นธรรมชาติ ความโลภของคนคักๆเด้นั่นน่ะ จั่งซั้นแล้ว ทุกประเทศนี่แหละ ความสมดุลของโลกมันบ่ได้เกิดขึ้น มันก็เกิดแผ่นดินถล่มมั่ง เกิดลมพายุใหญ่มั่ง พายุสลาตันพัดคนให้ตายได้ มันแม่นคำของจองเด้ คำโบราณมันบางสีดีเด้ พัดคนให้ตายได้นะ จั่งซั้นแล้ว บัดนี้ เกิดน้ำเฟียดใส่โลก เอิ้นว่าสึนามิบ่ เขาเอิ้นบาดนี้ แม่นบ่ล่ะ เฮาเอิ้นน้ำเฟียดเด้ นี่ โลกมันติ่งยุบยับจั่งซี้ น้ำมันก็เฟียด คนก็มาเอิ้นแผ่นดินอะหยัง น้ำสึนามงสึนามิ เกิดคลื่นสึนามิใหญ่ตั๊ว เจาะโลกลงไปกลวงเบิดแล้ว น้ำตัวนี้ก็ซึมลงไปแทนตั๊ว วึบ น้ำตัวอื่นมันหุบใส่กัน น้ำมันก็เฟียดขึ้น รู้จักเฟียดบ่ตอนนี้ เอาขันมาแยกเบิ่งจั่งซี้ก็ได้ตั๊วเนาะ ตักมาก็เฮ็ดให้มันเฟียดลองเบิ่งก็รู้จักตั๊ว บ่เข้าใจก็ซ่างเด้ เกิดน้ำเฟียด นั่นแหล้ว เจ้าเจาะโลกกลวงเบิด เจ้าตัดไม้นำภูเขาต่างๆ และตลอดทั้งที่ราบ ขุดเจาะแร่เล่อหยังก็ว่าไป เจ้าก็มาสร้างอาวุธอีก ทดลองอาวุธอีก มันก็สะเทือนไปเรื่อย สะเทือนไปเรื่อย ก็ตุ้มเข้าแต่ละบาด มันก็สะเทือนอยู่ในหั่นกิโลหนึ่ง 2 กิโล 3 กิโล จั่งซั้นแล้ว แม่นยิงลงทะเล มันก็สะเทือนลงไปทางใต้คือเก่าตั๊ว ปูปลานั่นนี่เฮาตายเบิดตั๊ว พวกเจ้าทดลองอันนั้นอันนี้ มันบ่แม่นภัยธรรมชาติ โยนความผิดใส่ธรรมชาติหลาย จิตใจสันดานคนก็คัก ความโลภบ่รู้จักวันพอ ภาษาอยู่บ่พอ 100 ปีก็สิตายเบิดแล้ว มันสิหาไปหาแม่งหยังกะด้อแท้ แม่นบ่ล่ะ แล้วเก่งหลาย สร้างอาวุธนิวเคลียร์เนาะ สูตรนิวเคลียร์ก็มาจากบทสัมพัทธภาพ หรืออิทัปปัจจยตาของพระพุทธเจ้านี่แหละนะ ในสัมพัทธภาพ สร้างมวลสารอันนี้เป็นอนุมูลอิสระไปทำปฏิกิริยากับนี่ เกิดใหม่กันไปต่อๆๆๆ กันไปในระยะของมันตามสายสาร แร่เอิร์ธแร่เอสแม่งหยังแล้วล่ะ ดีกว่านั้นก็มีแร่ใส มึงบ่บอกชื่อมัน มันรู้จักอยู่ ร้ายแรงกว่านิวเคลียร์อีก มีอีกเด้ มีแร่อีกอันหนึ่งอยู่เด้ ผสมใส่กันแน่ หลายอันอยู่ดอก สองสามอันนี่แหละ เฮ็ดไปคือแสงอาทิตย์นี่แหม วาบเบิดเลยแหม เก่งอยู่เด้ เก่งอยู่เด้ ว่าซั่น ก็เจ้าของรู้จักผู้เดียวหนึ่ง บ่บอกแม่งดอก นิวเคลียร์มันยังอันได้ยิงได้จวดได้จาดอยู่นี่ อันนี้เอาขึ้นไปเทิงสูงได้จังนั้น แย่งวาบลงไปโลด เปื่อยเบิดคน เอาแต่คนเด้ ต้นไม้บ่ให้เป็นก็ได้ แต่ว่าเอาเฉพาะอุณหภูมิอันเกิดจากหัวใจของมนุษย์นี่ เลือกให้ตายก็ได้เด้ จั่งซั่นแหละ มันหลายอย่างอยู่ดอก อันแนวเขาบ่ทันรู้จัก บ่แม่นภัยธรรมชาติ ภัยอันเกิดจากความโลภของคน อันตรายที่สุดคือภัยอันจากมนุษย์ด้วยกันเด้อ แผ่นดินถล่มก็เกิดจากมนุษย์นี่แหละ ฝนตกน้ำท่วมก็เกิดจากมนุษย์ ทำลายธรรมชาติของแท้ ธรรมชาติที่เป็นดิน ธรรมชาติเป็นต้นไม้ ภูเขา แล้วฟ้าผ่าหนักๆ เพราะว่าบ่มีเครื่องต้านทานรับ บ่มีตัวดูดพลังงานไฟฟ้าอันเกิดจากอากาศ แม่นบ่ล่ะ เพราะมันถูกขุดเจาะลงไปแล้ว ก็เลยผ่าคนไปเลยบาดนี้ ผ่าสัตว์ไปพร้อม นั่นแหละ ที่พระพุทธเจ้าเพิ่นบอกไว้ สารพัดภัยในการเกิดสัตว์ทั้งหลาย ที่เกิดขึ้นมาแล้ว ที่จะไม่พบภัยอย่างใดอย่างหนึ่ง ในแต่ละภพแต่ละชาตินั้นเป็นอันไม่มี หนึ่ง สัตถันตรภัย หมายถึงภัยอันเกิดจากสงคราม อันเกิดจากความโกรธ ความโลภ ความโลภและความโกรธของมนุษย์ ทั้งสั้นแหละ โรคันตรภัย อันเกิดจากโรคระบาด ทุพภิกขันตรภัย อันเกิดจากความอดอยากและแห้งแล้ง อันเห็นว่าอุทกภัย อันเกิดจากน้ำท่วม น้ำเฟียด บ่ว่าแต่ท่วมธรรมดาเด้ น้ำมันเฟียดเอาเอง โดยบ่ต้องมีฝนก็ได้ และมีฝนก็ได้ เข้าใจว่านี่ สั้นแล้ว ภัยอันเกิดจากอมนุษย์ คำว่าอมนุษย์คือหยัง อาจจะเป็นงู เป็นเสือ แม่นบ่ แล้วก็สิ่งที่เฮามองบ่เห็น เอิ้นว่าอมนุษย์ก็ได้ แต่ว่าในภัยทั้งหลายต่างๆ นั้น ไม่ได้เศษเสี้ยวหนึ่ง ที่จะเป็นภัยได้มากสูงสุด คือภัยอันเกิดจากมนุษย์ด้วยกันเอง แม่นบ่ล่ะ เกิดจากมนุษย์ด้วยกันเองเด้ ภัยเกิดจากมนุษย์ด้วยกันเอง แต่นั้นทางพวกเฮารู้จักละว่าการเกิดของพวกเฮานี่ บ่ว่าสิชาติใดก็ช่าง ที่จะไม่พบภัยอย่างใดอย่างหนึ่ง อย่างที่เว้ามานี่ แสดงมานี่ ไม่มีเด้ บางคนก็ไปประสบพบพ้อน้ำท่วม อุทกภัย บางคนก็อยู่ในธรณีภัย คือแผ่นดินถล่ม แม่นบ่ จั่งซั้นแล้ว อุทกภัยอันเกิดจากน้ำเฟียด จักว่านี่ กับอุทกภัยอันเกิดจากน้ำที่ตกลงมาจากฟ้า นั่นแหละ จึงบอกว่าไม่มีที่ใดคลังน้ำได้มากเท่ากับท้องฟ้า แม่นบ่ล่ะ ซั่นตั๊ว แต่ว่ามันแห้งแล้ง แห้งแล้ง แต่ฝนตกลงมาก็มีน้ำโลดเด้ล่ะ มันมาจากไสซั่นเนาะ แต่ฝนที่จะตกลงมาก็ต้องอาศัยความร้อนจากไอดิน จากพื้นดินขึ้นไป เปลี่ยนดวงใจมนุษย์ จิตถ้ามีที่ตั้งแล้วเนี่ย ก็ย่อมแสวงหาที่เกิด โอ้ย มันลึกซึ้งกว่านั้นอีก ซึ่งพวกเฮาก็อยู่ในหูดังได้ก็เอาละ บ่หาแต่อธิบายไปก็ได้ดอกเนาะ นั่นแหละ จั่งว่าพวกเฮา อย่าเสียเวลากับการตามหาอย่างอื่น อย่าเสียเวลากับการแสวงหาอย่างอื่นเถาะ ลมหายใจ มันอยู่ในลมหายใจเฮานี่ มันอยู่ในความรู้สึกในกายเฮานี่ อย่าไปคิดหาทางนอกมันเถาะนะ สิ่งที่ว่ายาวไกลที่สุด ก็คือเวลาที่ผ่านมานั่นเอง เห็นบ่ พวกเฮาบ่ฮู้จัก พวกเฮาบ่มีญาณหยังรู้อิหยังซื่อๆ ดอก เว้ารัดๆ เอาซื่อๆ เด้ อันเรื่องว่า ที่มาของสัตว์เดรัจฉานทั้งหลาย อย่างเช่นปลวก กิ้งกือ แมงป่อง ตะขาบ นก ปลานี่ มีที่มาอย่างไร พวกเฮาบ่ฮู้จักที่มาอย่างไรเด้ แม่นบ่ ถ้าบ่มาฟังอันนี้ จะค่อยๆ ใคร่ครวญและพิจารณาไป ขนาดใคร่ครวญและพิจารณาไปยังหาเหตุผลบ่พ้ออยู่ ต้องอาศัยธรรมะพุทธเจ้า แล้วค่อยใคร่ครวญไป หรือถ้าคนใดมีญาณ มันบ่ได้สงสัยจักหน่อยเลยเด้ มีความรู้อันเป็นของพิเศษ เรียกว่าล่ะ อภิญญาน่ะ ความรู้พิเศษเหนือมนุษย์ธรรมดา เรียกว่าอภิญญา จั่งซั้น นั่นแหละ หลายโพด ถ้าสิเว้าไปมันหลาย กับอีกอย่างหนึ่งนะ ก็คือคนเฮาถ้าพวกมีผัวมีเมียน่ะ ถ้าผัวเมียบ่มีศรัทธาไปในทางเดียวกัน เลิกเลย มีความเห็นไม่ตรงกันในเรื่องบาปเรื่องบุญ มีความเห็นไม่ตรงกันในเรื่องของกรรม มีจาคะ หมายถึงความเสียสละในการช่วยเหลือบุคคลผู้อื่นทั้งคนและสัตว์ไม่เสมอกัน มีศีลบ่เสมอกัน หมายถึงความคิดที่จะเบียดเบียนทำร้ายให้ผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สิน พวกนี้ มีความเห็นที่ไม่ตรง หมายถึงปัญญา เลิกโลด มันเสียเวลา เฮาเบิ่งปกติชีวิตของคนเด้อ แต่งงานกันมาแล้ว หาอยู่หากิน หาร่ำหารวย ไปรับจ้างรับบายหม่องหั้นหม่องนี้ เพื่อสิได้เงินมาซื้อรถบ่ ซื้อไฮ่ซื้อนาเพิ่มบ่ สร้างบ้านงามๆ บ่ ซื้อแอร์บ่ ซื้อต่างๆ สารพัด แล้วก็ไว้ให้ลูกเรียน ให้ลูกเรียน ขวนขวายไปในทางที่เอาเฉพาะครอบครัวเจ้าของเอง มันบ่ได้ต่างจากไก่เด้เนาะ บ่ต่างจากสัตว์ที่มันหาอยู่หากินทั่วไปเด้ บัดนี้ ถ้ามาคิดถึงอารมณ์จริงๆ ของคนที่ประเภทว่าบ่รู้จักบุญจักบาป ประเภทว่าบ่รู้จักกรรมเนาะ แต่ละมื้อแต่ละเว็นมา ผิดเถียงกัน เรื่องเจ้าคือใช้จ่ายแบบนั้น เจ้าคือบ่ประหยัด เจ้าไปกินเหล้า เจ้าไป เจ้าซื้อเลข เจ้าไปกินเหล้า เจ้าเล่นการพนัน เจ้าคือบ่เบิ่งลูก เจ้าคือบ่ไปอัดน้ำนา เจ้าคือบ่เบิ่งป่าอ้อย เจ้าคือบ่เบิ่งสวนยางเจ้าแน่ เจ้าคือเบิ่งรถจั่งซั้นจั่งซี้เด้ แต่ละมื้อแต่ละเว็นนี่แม่นบ่ล่ะ มีเท่านี้หนึ่งเด้ แล้วก็ป่วยไปตายไป บางคนก็บ่ได้ป่วยรถชนตายซ้ำ บางคนก็ข้องเครือไม้หัวล้มฟาดพื้นตาย บางคนก็ถูกยิงตาย ถูกฆ่าตายเด้ แล้วตายแล้วไปไสบัดนี้ ความคิดสุดท้ายที่มันกำลังไปยึดติดกับสิ่งใด โกรธเกลียด เคียดแค้น แสนชิงชังกับไผ ก็อาศัยมโนตัวนั้น นึกคิดปรุงแต่งในการจะฆ่าเขา เกิดความวิญญาณ หมายถึงความรู้ ความรู้สึกบ่พอใจอย่างนี้ ลงนรกซ้ำ แล้วบัดนี้นรกน่ะมันอายุน้อยอยู่บ่บาดนี้ แม่นบ่ล่ะ ก็เลยว่าคำว่าเสียเวลา มันบ่แม่นธรรมดาเลย นั่นแหละ มันก็ยังบอกดูๆ อยู่ ไผก็เลย ตั้งแต่เริ่มได้ยินได้ฟังธรรมะมานี่ เกิดความศรัทธา หมายถึงมีความเชื่อมั่นในเรื่องของกรรมแล้ว แล้วก็ใคร่ครวญพิจารณาหาเหตุผลจริงๆ แล้ว มันแม่น แม่นบ่ล่ะ จั่งซั้นแหละ ถ้ามีศรัทธาเสมอกัน มีจาคะ มีศีล มีปัญญาเสมอกันได้ ก็ไปด้วยกันดี เป็นเครื่องหนุนกันเลยเด้ ผัวกับเมียก็เตือนกันเองไป ในเรื่องการทำบุญทำทานไปเลย ในเรื่องกรรมฐานไปเลยเด้ แต่ว่าผัวกับเมียที่เป็นคู่ทางมิจฉาก็บ่ต้องไปเว้านำเขาดอกอันนั้น มันก็เที่ยวเวียนว่ายตายเกิด เดี๋ยวก็ไปเกิดเป็นหมานำกันมั่ง เป็นไก่นำกันมั่ง บ่แม่นไปเป็นง่ายๆ เด้ หมูหมากาไก่ ตกนรกซะก่อนเด้ กว่าสิได้มาเป็น นี่เว้าลัดเอาซื่อๆ เด้ บ่แม่นฟึบไปเลยเด้ มันธรรมดาบ่ ความโกรธความเกลียดของคนมันมีเป็นตามอารมณ์อยู่แล้ว บางอย่างพวกก็ตกนรกอยู่เป็นกัปเป็นกัลป์ เป็นกัป ซึ่งนับบ่ได้อยู่แล้ว อายุของมัน แล้วเป็นเปรตอยู่ก็เป็นกัป นับก็บ่ได้ เบิ่งดู นับบ่ได้แหม กับชีวิตเฮาสั้นๆ บ่พอ 100 ปีนี่แหม ลองพลิกความเห็นใหม่หนึ่งเด้นี่ พลิกความคิดเห็นใหม่ กลับมาให้เห็นตามความเป็นจริงได้นี่ นั่นแหล้ว ตกนรก เป็นเปรต แล้วก็มาเป็นเดรัจฉาน แล้วอยู่ในระหว่างเดรัจฉาน บ่แม่นว่าสิบ่บาปอีก หาไปเกิดเป็นแมว ไปกินลูกไก่ ไก่แม่มันก็อาฆาตเนาะ ก็เป็นบาป จั่งซั้นแล้ว ก็เป็นความกังวล ก็เป็นความเร่าร้อน หรือเป็นเดรัจฉาน สิเป็นสัตว์กินเนื้อเนาะ แต่ละมื้อแต่ละเว็นทุกย่างก้าวของมัน สิคิดกินผู้นั้นกินผู้นี้เด้ แม่นบ่ล่ะ สมเป็นแมวนี่ก็อยากกินปลาย่างก็ลักของคน แต่แมวป่าที่มันก็จะหากินกบ กินเขียด กินนกเด้เนาะ กินกระแต กินกระรอกไปเด้ แน่ แต่ละมื้อมันสิคิดแต่สิหม่องสิหากินเด้นั่นน่ะ พอดีคนยิงตายซ้ำปัว มันก็เป็นอาหารคือกัน จิตตอนนั้น จักมันสิไปติดตรงใด ลงนรกใหม่เด้นั่นน่ะ บ่แม่นว่าสิได้ง่ายๆ เด้ เอาแล้ว เกิดเป็นแมวบ่ เกิดเป็นนก ก็กินแมลงบาดนี้ แม่นบ่ล่ะ กินตั๊กแตน กินแมงบ้ง กินนั่นกินนี่ไปเด้ นั่น ตกไปสู่นรกใหม่ ไปสู่เปรตใหม่ก็ได้เด้บาดนี้เนาะ จั่งซั้นแหละ จึงบอกว่า ผัวเมียคู่ใดมันบ่ตรงกัน เลิกแม่งโลด ถ้าเลิกแล้ว เอา ถ้ามันยังตัดบ่ทันได้ ยังอยากเซิงอยู่นี่เนาะ แม่นบ่ล่ะ ก็หาเอาผู้มันเข้าวัดเข้าวานำกันแหน่ อย่างน้อยๆ ห้วย เซิงเอาบุญได้ไปหยังสู เซิงกันไปนำ ก็พากันไปทำบุญทำทานไปนำนี่ล่ะเว้ย โอ้ย มันชัดเจนปานนี้ แต่ว่าบ่ได้ปิดบังไผเด้ล่ะเนาะ อันนี้เซิงกันแล้วก็พากันไปตกนรกหมกไหม้ ไปเป็นผีเป็นเปรตซื่อๆ แหม มันบ่ตัดสิน เซิงแต่คือตัดสิน ลาวยังพอได้เฮ็ดบุญอยู่เด้ แม่นซั่นตั๊ว หาว่าเฮาเว้าลามกติ ผู้บ่ลามกมันคือบ่ปากันซั่นเนาะ แม่นบ่ นั่นแหละจั่งว่า ถ้าสิมีความรัก มีความใคร่ รู้จักบ่ กามคุณกับกามโทษมันต่างกันเด้ กามคุณ มีผัวมีเมียอยู่ดอก แต่ว่าพากันสร้างบุญสร้างกุศล เข้าใจบ่ล่ะ มันเลยเป็นกามคุณ แต่ว่ากามโทษน่ะ มันบ่ได้พากันสร้างบุญสร้างกุศลอีหยังเด้ หาอยู่หากินแต่มัน บ่ได้ต่างจากสัตว์เด้ แม่นบ่ โอ้ย มันบ่เข้าใจบ่ นี่คือเว้าภาษาใหม่ซะบ่ เขาเข้าใจว่าตัดสิน หรือเจ้าจะให้ข้อยเว้าแบบหลวงปู่ หลวงพี่เจี๊ยะก็ได้ เฮาเว้าสุภาพกว่าเพิ่นเด้ เนาะ สุภาพชนเด้นี่ อาจสิมีความรัก มีความใคร่ ก็หาคนที่ใฝ่ทางบุญทางกุศลไปนำ เพิ่นเลยเอิ้นว่ากามคุณ อย่าใช้กามไปทางโทษ คำว่ากามแปลว่าความยินดีพอใจในรูป ในรส ในกลิ่น ในเสียง สัมผัส อารมณ์ความรู้สึกที่ปรารถนา โดยเฉพาะเรื่องผัวเรื่องเมีย เรื่องหญิงเรื่องชายนี่ แต่ว่าเฮ็ดจั่งใดได้ล่ะ ก็ใช้ไปในทางที่สร้างกุศลและประโยชน์มั่ง พากันสละแรงกายแรงงานเจ้าของเองมาเฮ็ดกุฏิเฮ็ดวิหาร สละความอยากความโลภของตนออกมาแหน่ มาให้ทานมั่ง มาสวดมนต์มั่ง ทำวัตรนำเขาเจ้ามั่ง แล้วก็สร้างกุฏิวิหารมั่งตามกำลังแหน่ สร้างที่พึ่งไปในภายภาคหน้าแหน่ เอิ้นว่ากามคุณ เพราะภาษาเฮาหยาบๆ เซิงเอาบุญแหน่ อย่าเซิงเอาบาปหลาย อย่ามีแต่พากันเฮ็ดจั่งซั้น แล้วก็ตายไปซื่อๆ แม่นบ่ล่ะ เขาเข้าใจว่าคำว่าเซิงนี่ หรือสิเอาแบบใด เข้าใจคัก ต่างประเทศก็เข้าใจเนาะ ตาสิน ภาษายังสิบ่เข้าใจเลย บัดเฮาเว้าว่าไก่เซิงกัน คือบ่น่าเกลียดซั่นเนาะ แม่นบ่ซั่น ก็คนก็เซิงกันคือกัน ตัวกับหมาก็เลย คือซั่นเลย พากันเฮ็ดไปทางบุญทางกุศลเนี่ย ก็ให้มันค่อยขยับขึ้น ขยับขึ้นตั๊ว เหมือนแต่ศาสนาของพระพุทธเจ้าเฮานี่ก็อาศัยกามคุณนี่เด้ล่ะ จั่งสร้างศาสนาขึ้นมาได้ แม่นบ่ซั่น เพิ่นก็พากันเฮ็ดมากับพระนางพิมพา กับพระราหุล กับหมู่สาวกก็เฮ็ดมานำกันตั๊ว แม่นบ่ล่ะ หาว่าเฮาเว้าลามกบ่ อันผู้หาว่านั่น มึงคือบ่ปาผัวปาเมียออกมาเนาะ มึงคือพากันฟาดกันเซิงกันซุมื้ออยู่ แม่นบ่ล่ะ จั่งซั้นแหละ เฮาบ่ได้อยากอายเด้ เพราะว่าเฮาบ่มียาง ตาสินลาวยังอยากอายอยู่เด้ เพราะว่าลาวก็ยังเซิงอยู่ ซั่นแหล้ว พากัน บัดนี้ผัวกับเมียถ้ามันขัดกันติ มันสิลากกันลงเด้ ต้องตัดสินใจเลิกไปเลยเด้ จั่งว่าถ้าเมียบ่เห็นนำผัว มันก็สิดูถูก มันก็สิดูถูกพระสงฆ์องค์เจ้า มันก็สิดูถูกทาน มันก็สิดูถูก อุ๊ย จักเฮ็ดไปหยังดอก เห็นว่าสิได้หยัง นี่ แล้วมันก็สิดูถูก ลามไปหาพระสงฆ์องค์เจ้า ลามไปหาพระพุทธเจ้า ลามไปหาเรื่องมรรคมีองค์แปดพร้อมเด้ มันละเอียดคือหยังนี่เด้ แนวมื้อนี้ เลยเป็นขวางทางกับของที่สิปฏิบัติต่อไปเด้ ทีแรกดูถูกพระที่ไปหาซะก่อน ต่อมาก็มาดูถูกผลกรรมหรือว่าทาน เออ บ่เห็นว่าสิได้หยัง ต่อมาก็ปฏิบัติเพื่อมรรคผลนิพพานจั่งซั้นจั่งซี้ เออ บ่มีดอกนิพพานน่ะ ไปเด้บัดนี้ นั่นแหละเอิ้นว่าดูถูกมรรคมีองค์แปด นั่นขวางทางเจ้าของแล้วเด้นั่น นี่ธรรมดาบ่ เพราะฉะนั้นเฮ็ดจั่งใดมันก็เลิกกันบ่ได้ ก็พยายามชักจูงชักชวนกันมาถึง 3 ปี 4 ปีบ่ได้แล้วก็เลิกเลย มันเสียเวลา ถิ่มอดีตเก่าๆให้เบิด บ่ต้องสนใจ กลับมาเริ่มต้นใหม่ นั่นแหละ เอิ้นว่ากามคุณ สร้างกุศล สร้างบุญ สร้างประโยชน์ขึ้นไป แล้วมันก็ค่อยเป็นไปต่อ พระมหากัปปินะกับพระนางอโนชา เขาเจ้าก็ฟาดกันมาทุกภพทุกชาติตัว จนที่สุดแล้วก็อันนั้นตัว ที่สุดก็ยังเข้าพระนิพพานไปนำกันแหม แม่นบ่ล่ะ ซั่นแหล้ว พระพุทธเจ้าเฮาก็เป็นตัวอย่างอยู่เด้ล่ะ แม่นบ่ เอา ผู้ใดสิปฏิเสธเลย พระพุทธเจ้าทุกพระองค์มีคู่บารมีเบิดนั่นแหละ บ่มันสวยงามซื่อๆเด้ล่ะ เนาะ ก็พากันเฮ็ดจั่งซี้มาทุกคนก็คือกันตัว ก็เฮ็ดให้มันได้คือกันตัว เพิ่นก็คนคือกันนั่นแหละ ก็เฮ็ดให้มันเป็นแบบเพิ่น เป็นเนติ เอิ้นว่าแบบอย่าง ก็เฮ็ดไป เฮ็ดจั่งใดมันเป็นห่วงกันอยู่ มันฮักกันอยู่ ก็พากันเข้าสู่วัดวาศาสนา ศาสนาก็คือใจคน ศาสนาก็คือความเข้าใจเรื่องของกรรม ศาสนานั่นน่ะ ศาสนาก็อยู่ที่ใจเฮา ศาสนาบ่มีเสื่อม คนได้เสื่อม ใจคนได้มันเสื่อมออกจากความจริง อยากว่าใจคนได้เสื่อมออกจากความจริง เสื่อมออกจากธรรมะ เสื่อมออกจากศาสนา แปลว่าทางเดินของผู้รู้เด้ เสื่อมออกจากตัวนั้น เจ้าของบ่เฮ็ดเองเด้ นั่นแหละ ผัวเมียก็พากันชักจูงชักชวนกันมา พวกเจ้าสิค่อยยกสูงขึ้น สูงขึ้นเอง พระนางอโนชากับมหากัปปินะ ตลอด 1 อสงไขยแสนกัป บ่เคยพลัดพรากจากกันเลย แต่ผัวทานหน่อยเมียก็ว่าจั่งซั้นเด้ นี่เขาเจ้าศรัทธาเสมอกัน จาคะเสมอกัน ปัญญาก็เสมอกัน ต่างๆ ศีลก็เสมอกัน จั่งซั้นแหละ พระกัสสปะกับพระนางภัททกาปิราณีมื้อนี้ เขาต้องตีคู่กันมาเรื่อย เห็นบ่ เป็นคู่มา เป็นคู่มาอยู่เด้ล่ะ จั่งซั้นแหละ พระพุทธเจ้าเขากำลังพิพากษาเด้ ไผสิปฏิเสธเรื่องนี้ เอา แต่ว่าอันว่าเฮาเว้าลามกเนาะ ก็มันเกิดมาด้วยความลามก แล้วไผก็เลยอย่าปฏิเสธเถาะ แล้วเฮาพยายามออกจากความต่ำ ออกจากความลามก ออกจากคำว่ากามโทษ ใช้กามตัวนี้มาเป็นคุณ เมื่อใช้มันเป็นคุณแล้วมันก็กลายเป็นกุศลของมันไปเองดอก ถ้าผู้ใดเมียผู้ใดผัวผู้ใดมันบ่เป็นไปดังนั้น เลิกโลด มาหาเอาใหม่เนาะ จั่งซี้ ก็มันเลิกบ่ได้ มันบ่แม่นเรื่องปฏิเสธได้ง่ายๆเด้ มันบ่แม่นเรื่องว่าสิถอนขึ้นคือต้นหญ้าเด้ เนาะ ถ้าผู้ใดฝึกหัดเด็ดขาดเด็ดเดี่ยว อย่างน้อยๆก็เป็นอุปนิสัยไปในภายภาคหน้า ข่มได้ ข่มได้ เอาฌานข่มไว้ เห็นบ่ล่ะ โอ้ย ข่มไปข่มมาก็เห็นอนิจจังอนัตตาได้คือกันตั๊วเนาะ แนวมื้อนี้ นั่นแหละ โดยพากันเฮ็ดแต่กามโทษหลาย เฮาคิดเบิ่งโลด ผัวเมียกัน แต่ละคนน่ะผิดเถียงกัน ทั้งบ่เลิกกันจักเทื่อเนาะ แม่นบ่ เมาเหล้าเมายามา ลูกกินยาบงยาบ้ามา บางทีก็ขายไฮ่ขายนาไปประกันเอาลูก แล้วก็จ่มว่าในนำเจ้า แล้วบ่เบิ่ง แล้วก็จ่มว่าเป็นนำลูกผู้นั้น เป็นนำลูกผู้นี้แหละ มาชวนมัน โทษแต่ผู้อื่น บ่ได้โทษเจ้าของเนาะ บางทีก็ บางคนก็ถืกรถชนบ่ตาย ก็เป็นพิกงพิการไป มันมีแค่นี้บ่ชีวิตอัน ยามใดพวกเจ้าสิพ้นออกจากทุกข์ สิพ้นออกจากความเห็น พ้นออกจากความคิดเห็นของเจ้าของว่าดีว่าถูก แม่นบ่ล่ะ ก็มันคาดี มันคาผิด คาถูกนี่เด้ คนก็ดี คาตัวนี้เด้เนาะ หลายอย่างอยู่ดอกที่เฮาบ่เข้าใจเนาะ พากันฝึก พากันหัด มันบ่ได้ยากดอก ศรัทธาเนี่ย มีความเชื่อมั่นตามความเป็นจริงเด้ บ่แม่นงมงาย บ่แม่นไปศรัทธาเรื่องว่ามีสิ่งศักดิ์สิทธิ์ มีพระเจ้าดลบันดาล มีภูตผีปีศาจดลบันดาล มีนาคดลบันดาลเด้ มีความเห็นตามความจริงว่ากระทำสิ่งใดย่อมได้รับผลของสิ่งที่ตัวเองกระทำมา ไม่ว่าดีก็ต้องได้ดี ดีนี่คือไม่เบียดเบียนทำร้ายให้ผู้อื่นเดือดร้อน ถ้าเลวนี่คือทำร้ายให้ผู้อื่นเดือดร้อน นี่เอิ้นว่าเลว ตัวนี้จั่งซั้น คือคำว่าศรัทธา เชื่อมั่นในกรรมแล้ว จั่งซั้น จาคะหมายถึงความเสียสละตัวเองในการช่วยเหลือผู้อื่น ไม่ว่าจะด้านใดก็ช่าง ด้านวัตถุสิ่งของ ด้านให้ความรู้ ด้านช่วยเหลือด้วยกำลังแรงกายต่างๆ ก็ช่วยไป โดยไม่หวังสิ่งใดตอบแทน นี่คือจาคะ ศีลคือการไม่ทำร้ายให้ผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สิน นี่คือศีล ปัญญา รอบรู้และรู้รอบในสิ่งทั้งหลายทั้งปวง สัตว์โลกเป็นตามกรรมกะแม่น ทำสิ่งใดย่อมสิได้สิ่งนั้นกะแม่น โลกนี้เป็นอนิจจังกะแม่น โลกนี้เป็นอนัตตากะแม่น โลกนี้ล้วนแล้วแต่เป็นกองทุกข์กะแม่น มีปัญญา มีความเห็นตามความเป็นจริงนะ ก็ต้องฝึกหัดปฏิบัติตนเองไป แต่สิ่งเหล่านี้มันเสมอกัน แต่ว่ามันบ่ทันได้วางได้ตัดได้ ก็อยู่ในคู่ของไผของมัน สองผัวเมียพากันชักจูงกันเข้าวัด เห็นบ่ ตาสิงกับฮิปโปนี่แหละ ก็จูงกันเข้าวัดจั่งซี้แหละ อีเปิมดอกว่าจูง พวกนี้บ่มีสมองปัญญาอิหยังดอก มานำอีเปิม จั่งซั้นแหละ แต่ละคน พอเล็กน้อยๆ จั่งซี้ เอา พู้น อยู่บ้านหยังวะ ร้านหยังวะ ร้านหยังวะ ทองชัยวัสดุฟาร์มบ่ ทองชัยวัสดุเนาะ ขายอุปกรณ์ก่อสร้าง บ้านหนองหลักบ่ฮึ หรือบ้านหลักหนอง หนองหลักเนาะ นี่เขาเจ้าบ่มีลูกเด้ ผัวเมียคู่นี่บ่มีลูกเด้ เฮ็ดบ่เป็นเนาะ ตาสิน พวกนี้เป็นหมัน แต่ว่าถือว่าเป็นบุญเด้ เป็นหยังคือว่าเป็นบุญ บุญคือความสงบเย็น เย็นหยัง เย็นภายนอกนี่ คือสงบภายนอกนี่ เขาเจ้าบ่ได้วุ่นวายนำลูก บ่ได้วุ่นวายแล่นนำลูกนำเต้า ย้านลูกสิไปติดยาบงยาบ้า จักบ่ล่ะ ลูกเรียนจั่งซั้น ลูกเรียนจั่งซี้ บ่ได้วุ่นวายเรื่องลูก เลยสงบ จักบ่ นั่นล่ะบุญ จักบ่ล่ะ จั่งซั้นก็บ่ได้กังวลอิหยัง สองผัวเมียนี่บ่ค่อยนอนนำกันดอก นอนคนละห้อง แต่กี้เอาหมอนมาคั่นกลางไว้ ปานพระกัสสปะกับนางภัทเทกาภิราณีเด้ เขาเจ้าเฮ็ดจั่งซั้นอีหลีเด้ จั่งซั้นแหล้ว พ่อเล็กแม่น้อย หนองหลัก ทองชัยวัสดุฟาร์ม โอ้ย อันหยังก็วัสดุ อุปกรณ์ก่อสร้างเนาะ จั่งซั้นแหล้ว จะเป็นจั่งซั้นเลยล่ะ นี่เขาสองผัวเมียนี่ มานำกันตลอดเด้ จั่งซั้นแหละ ตาสินอีกคู่หนึ่ง คู่อันนี้ คู่ตลกดอกคู่นี่ ถ้าคู่เวรคู่กรรมคือพ่อใหญ่กองกับอันยายเล็ก เถียงกันมานำทางเนาะ เถียงกันมาตลอด คู่นี้ อันนี้เอิ้นคู่เวรคู่กรรม คู่บุญจักหน่อยนิดหน่อย แต่บุญกรรมนั่นแหละ คู่บุญคู่กรรม คู่นี้เนาะ ก็ซั่นแล้ว พ่อใหญ่อีดแม่ใหญ่ลอยมื้อนี้ พ่อใหญ่นายแม่ใหญ่จอยมื้อนี้เด้ พ่อใหญ่นายเป็นบุญ แม่ใหญ่จอยเป็นประสาท เป็นคนบ่ปกติปานใด ปานนี้ จั่งซั้น บ่มีสมอง พวกนี้ นั่นแหละ ก็มีมาหลายคู่อยู่เด้ล่ะ ถ้าตาจุ้ยก็นำมาหวงเมียงาม เสกเงก เสกเวก เมียเพิ่นก็เลยมาหวงเมีย แต่อยากหัวบ่ อุ้ย ปานบักฮุ่งกระดัน หน้าเมียเพิ่นก็เลยงอๆ กระปุมกระปำ ทีแรกบ่ได้ว่าสิมาอันจั่งซี้เด้ มานำมาหวงเมียซั่น เมียงาม อุ้ย นางงามหยังบุกแนวนั้น ปลูกบักมี่ก็เป็นหน่วยออกมาเบี้ยวๆ คือรานั่นแหละ ปลูกบักฮุ่ง บักฮุ่งก็เป็นกระดัน ตุ้งปุ้งติ้งปิ้ง ทั้งนั้นทั้งนี้ ก็ย่างเซ่ๆ คือผู้ปลูกอะ บักฮุ่งก็เป็นเซ่ๆ แต่ก็หน้ากระปุ้มกระปั๊ม บักฮุ่งก็ออกมาแบบนั้นแหละ ตำกะคืน เลือด แต่จุ้ยลาวบ่หวงเมียลาวเด้ นั่นแหละ มา เอาไปเอามา มานำกันเลย เห็นบ่ล่ะ ก็เกิดกลายเป็นศรัทธาไปรวมกันเลย เห็นบ่ ก็จั่งซั่นล่ะ เขาดึงกันมาแบบนั้น หลายคู่อยู่เด้ล่ะ หลายคู่อยู่ เขาเจ้าก็นั่นแหละเอิ้นว่ากามคุณ ปากันก็บ่ได้ มันยังเสียดายอยู่ เนาะ ตาสิน แต่ว่าบ่เสียดายนี่ก็ปา กล้าปาบ่ล่ะ บ่ เนาะ อีหลีเด้อแหล้ว อีหลี บ่เป็นธรรมดาเด้ พวกใจเซาะเบิดแล้วพวกนี้ พวกใจเซาะ พวกใจด้อย พวกบ่กล้าปาเมีย แม่นบ่ล่ะ เอาแม่เถียงแม่ มันสู้เณรนะโมบ่เดี๋ยวนี้ บ่ได้สู้เณรน้อยเด้นั่นน่ะ จั่งซั่นล่ะเว้ย อย่ามาเก่งหนา เอาแม่เจ้าไปนอนวัดได้บ่ 10 มื้อ จั่งซั่นแล้ว นั่นแหละ ใช้กามให้มันเป็นคุณ สร้างประโยชน์ เอิ้นว่าคุณ สร้างประโยชน์ เนี่ย พวกนี้ก็ปลูกต้นไม้ไป รดน้ำต้นไม้ไป ใส่ปุ๋ยไป ก็เกิดกลายเป็นของอยู่ของกิน ได้ประโยชน์ทั้งมนุษย์และอมนุษย์ คือสัตว์เดรัจฉานก็ได้กิน คนก็ได้กิน ใช่บ่ล่ะ จั่งซั่นล่ะ แล้วก็สัตว์ในอีกทวีภพหนึ่งก็ได้อยู่อาศัยเด้ กกไม้มันใหญ่ขึ้นมา มันบ่มีดอก พวกอาศัยอยู่ใหม่น่ะ มีมาเรื่อยๆดอก แสงสว่างอันเกิดจากจิตใจที่บริสุทธิ์ หมายถึงว่าจิตของหมู่ภิกษุสงฆ์ทั้งหลายก็ตาม หรือคนก็ตาม ที่บ่มีความคิดในการเบียดเบียนทำร้ายให้ผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สิน ตลอดทั้งมนุษย์และอมนุษย์ทั้งหลาย ตัวนี้สว่างไปได้ไกล ตัวนี้ถ้าเป็นกลิ่นเพิ่นเอิ้นว่ากลิ่นหอมทวนลม เฮาเรียกว่าสว่างไปได้ไกล ความบริสุทธิ์ใจของหมู่ภิกษุสงฆ์หรือทุกคน หรือคนใดก็คนหนึ่งก็ตาม ที่มันเป็นความบริสุทธิ์แล้ว สมุจเฉทประหาร ตัดขาดออกจากความฆ่า ความลักแล้ว จักบ่ และสมุจเฉทประหาร บ่มีความอยากได้อยากดีอยากมีอยากเป็นแล้วเด้ มันจั่งบ่ไปฆ่าไปลักไผ เข้าใจบ่ล่ะ ตัวนี้คือเป็นแสงสว่าง เป็นดุจดังแดงสวง เป็นดุจดังแสงพระอาทิตย์ ความบริสุทธิ์ตัวนี้จะเป็นที่ดึงดูดให้หมู่กายทิพย์ทั้งหลาย ทั้งที่ญาติและไม่ใช่ญาติ แต่ว่าคำว่าไม่ใช่ญาติบ่มีจักคนเด้ นั้นฝรั่งอังกฤษเพิ่นก็สร้าง ญาติเฮาคือเก่า ญาติในร้อยอสงไขยที่แล้วก็ได้ ญาติในสงไขยที่แล้วก็ได้ ญาติในกัปที่แล้วก็ได้ เข้าใจบ่ล่ะ คนเฮาแต่บ่เกิดเป็นญาติกันบ่มีเลยเด้ บ่มีเลย เฮาสิเป็นญาติกันแต่หลายอสงไขยมาแล้ว นั่นแหละที่พระพุทธเจ้าเพิ่นว่า ไม่มีอะไรยาวไกลที่สุดเท่ากับกาลเวลา เข้าใจบ่ล่ะ เพราะเฮาเคยเกิดเป็นญาติเป็นพี่เป็นน้องเป็นพ่อเป็นแม่หยังกันมาหลายคัก บางชาติก็เกิดเป็นปลาไปนำกัน เป็นลูกปูลูกปลาไปนำกัน ปูมันลูกน้อยแต่เมื่อไหร่ล่ะ เคยแกะกระดองมันเบิ่งบ่ล่ะ ตอนฝนตกหน้าฟ้าใหม่เนาะ ตาสิน อีปูมันออกมาไข่ มันเอาลูกมันใส่กระดองไว้เด้ บาดเฮามันถิ่มใส่กองไฟเนาะ ถิ่มใส่ไฟไว้ บาดดอง บาดมันสุกออกๆขึ้นมานี่ เปิดเบิ่งลูกมันเด้อ โอ้ย พอได้ร้อยเด้นั่นน่ะ นั่น มันบ่ได้น้อยเด้ นั่นแหละ สัตว์โลกเป็นไปตามกรรม ไผสิเว้าเรื่องของกรรม คือจั่งเฮาฆ่าปูตัวเดียว มีลูกตายหลาย ไฟไหม้โรงงานคนตายหลาย เขาก็เคยเฮ็ดแบบนั้น จักบ่ล่ะ จึงบ่แม่นเรื่องแปลกสำหรับเฮาเลย แต่ว่าเฮาสิไประลึกหาอิหยังกะด้อปานนั้น เพราะว่าเรื่องทั่วโลกนี่หลายคักกะด้อ น้ำท่วมพร้อมกันตายพร้อมกัน เกิดอากาศร้อน เห็นบ่ ฮ้อน ตายพร้อมกันบักหลาย เกิดสงครามก็ตายไปนำกันจั่งซั้นล่ะ เว้าพอได้มีเค้ามีโครงให้คิด คือจั่งอันหมู่หลวงปู่จวน หลวงปู่สุวัต หลวงปู่อิหยังล่ะ หลวงปู่จวน หลวงปู่สุวัต หลวงปู่สิงห์ทอง หลวงปู่หยังน้ออยู่สกลนั่นน่ะ ถ้ำอิหยังแน่ล่ะ หลวงปู่วัน แล้วก็หลวงปู่อีกองค์หนึ่ง อทิตตมุตโตอิหยังนี่แหละ ตายเนี่ย ก็สิเว้าเรื่องประวัติของเพิ่น เครื่องบินตกตายแม่นบ่ล่ะ พระอรหันต์ตายเบิด คนยัง บาดนี้มันเป็นตะทวนกระแส มันเป็นตะคนบ่มีกำลังใจปฏิบัติเด้ แต่ว่าพระอรหันต์ตายเบิด คนขันยังอยู่เนาะ บรรดาเฮาเว้าบุพกรรมของเพิ่น ในสมัยกาลชาติหนึ่ง หลวงปู่จวนกับพวกนี้เกิดเป็นพี่น้องกันและหมู่กันนั่นแหละ เกิดเป็นพี่น้องกันก็มี แล้วก็เป็นหมู่เดียวกันก็มี นี่เป็นชาติสุดท้ายของเขาเจ้า แต่ว่ามันอกุศลกรรมในชาติปู๊นมันมาให้ผล อันปู๊นนี่จักปู๊นเด้ จักยามใดละ จักสิอสงไขยใดบ่รู้ละ จักสิกลับใดบ่รู้ละ เขาเจ้าทั้งเบิดนี่ น้องสาวหลวงปู่จวนนี่คือผู้เอาไม้ซาว ไม้สอยนั่นล่ะ ไม้ซาวก็ดี ไม้สอย ไม้แหย่เอารังนก มันมีนกเขาอยู่ในต้นไม้อันนั้นแหละ บัดนี้พากันขึ้นว่าบ่ได้ เพราะว่ามันง่าน้อย มันสิย้านเจ้าของตก ก็เลยพากันลง เลยพากันเอาไม้นี่มาแหย่เอา มาทั่งสอยเอา ทั่งรังนกเขาให้มันตกลงมา สิเอาลูกมัน ลูกมันอยู่ในหั่นก็สองโต ลูกนกเขา น้องสาวเป็นผู้เอาไม้มาให้ พี่ชายกับหมู่นี่เป็นผู้ซอยกันแหย่ ซอยกันทั่ง พวกพี่ชาย พี่ชายคือหลวงปู่จวน หลวงปู่วัน หมู่นี่ หลวงปู่สิงห์ทอง หมู่นี่ ศาสนา เฮ็ดนำกันร่วมกัน มีห้าองค์กับหลวงปู่อีกหนึ่งน่ะ อีกอันหนึ่ง นั่นแหละ พากันทั่ง นกเลยตกลงมาตาย บัดนี้พวกนักบินเด้ กับพวกเชียร์ นักบินเป็นคนเชียร์ ส่วนคุณหมออันยังนั่นน่ะ ด็อกเตอร์นั่น เป็นน้องสาวหลวงปู่วันในสมัยนั้นน่ะ จักว่านี่ เป็นผู้มีศรัทธามานำกันนี่แหละ แต่ก็พวกที่บ่ตาย ก็พวกเชียร์ ซ่องลุ้นไปนำกันนั่นนะ นั่นแหละ เวลากรรมมันมาเกิดรวมกัน เครื่องบินตกอยู่ปทุมธานีนั่น พระอรหันต์ตายเบิด คนยัง เพียงใดล่ะ จั่งซั้นตั๊ว สิเป็นความผิดของนักบินอยู่บ่ สิเป็นความผิดของผู้มานิมนต์ไปอยู่บ่ สิเป็นความผิดของขี่นำ เขาบ่มีความผิดเด้ล่ะ แม่นบ่ล่ะ จั่งซั้นแหละ พระอรหันต์ตายเบิด คนยัง นั่นคือบุพกรรมเขาเจ้าเป็นแบบนั้น พวกนี้ก็ คือ แต่สิเว้าแล้วก็คือเขาจูดรังผึ้ง ผึ้งโกน จักว่าล่ะ คนที่ตายถืกไฟไหม้อยู่เดี๋ยวนี้ เขาจูดรังผึ้ง ผึ้งโกนไหม รู้จักโกนไหม โกนคือโพรง โพรงไม้ เขาสิอุดฝั่งหนึ่งแล้ว เขาสิจุดเอาเฟืองเผา จักว่าล่ะ จั่งซั้นแหละ ร่วมกันในหลายๆ คนนั่นแหละ เขาก็จุด ก็ถืกรรมแบบนี้เหมือนกัน แต่หนีบ่พ้นดอก ยังเกิดเลย ถ้าสิหนีพ้นก็จะไปคิดถึงเรื่องเก่าๆ เฮาอยู่ในลมหายใจโลด หนีพ้นเบิด อย่าไปคิดเด้ว่าสิใช้กรรมให้มันเบิดซะก่อน บ่มีทางเบิดเด้ แต่ว่านี่เฮาสร้าง เรียกว่าบุญกุศล ทำบุญหนีบาป ถ้าสิเว้าล่ะ หนีขึ้นไปเลย บาปมันยังอยู่คือเก่า บุญกับบาปอยู่คนละกระเป๋ากันเด้ อยู่คนละกองกัน อยู่คนละกระเป๋ากัน ตอนนี้มันเสมอกัน แต่ว่าพอเฮาคิดได้แล้ว เฮาทำบุญหนีขึ้น หนีขึ้น อันนี้ก็ยังคือเก่าเด้ แต่เฮาบ่ทำเด้ มันก็ถอยลง ถอยลง ตัวนี้ก็ขึ้นมาแซง อกุศลให้ผลทันทีทัน นั่นแหละ บุญกับบาปคือคนปล้ำกันนี่เด้ ผู้ใดมีกำลังกว่าผู้นั้นชนะ บุญหลายกว่าก็ชนะไปได้ทางดีไป บ่เจ็บบ่ปวด ร่ำรวยไป แม่นบ่ล่ะ ถ้าบาปมีกำลังกว่าก็ให้ผลไป เจ็บปวดแสบร้อนไป ทุกข์ยากลำบากไป ตกนรกไป จั่งซั้นแหละ บุญกับบาป เปรียบเสมือนดุจดังว่าหมาไล่เนื้อเหมือนกัน หมามันแล่นไล่กัด สมมุติว่าไล่กัดกระแตเนาะ ตัวเฮานี่เป็นกระแต ถ้าเป็นบุญทันมันก็ให้ผลในบุญเลย ถ้าเป็นบาปทันก็ให้ผลในบาป คือมันกัดเขานั่นแหละ โอ้ มันเป็นหีแมงนั่นเลยนะ โอ้ย ลูกเขาอีไม้ เดี๋ยวก็ดับเอา เดี๋ยวก็ดับเอา นั่นแล้ว ถึงว่า พูดถึงว่า คู่บุญคู่บารมีนั่น ถ้ามันถูกต้องกันแล้วเนี่ย มันส่งเสริมเหมือนก้าวกระโดดเด้ แต่ว่าถ้าเป็นคู่เวรคู่กรรมกันแล้ว มันต่อย มันถอยลงคือหยังไงเด้ ถอยนี่เสียเวลา กว่าสิได้มาพบพระพุทธศาสนา โอ้ย มันของง่ายเด้ นั่นแหละ เห็นอยู่ตอนนี้คิดว่ามันง่ายเนาะ มันบ่ง่ายเด้ บ่ซั้นคนก็มาเบิดบ้านนั่นตั๊ว ถ้าว่ามันง่ายเนาะ อันนี้บ้านมื้อนี้มาจักคน สี่ห้าคน เบิดประเทศนี่มาจักคน แม่นบ่ล่ะ ซั่นแล้ว เขาบ่ได้สนใจเด้ เขาบ่ได้ไปสนใจนั่นแหละ ก็หาอยู่หากินกันไป บ่ได้ต่างจากสัตว์ บ่ได้ต่างจากนกจากไก่ดอก ยามมื้อเช้าก็พากันบินออกหากิน คาบเหยื่อมาให้ลูก ลูกหากิน บินไปแล้วก็บินต่อกันไป บางทีก็ไปถืกเขายิงตายมั่ง บางทีก็ไปติดบ่วงมั่ง บางทีก็ถืกสัตว์อื่นรังแกกันตายมั่ง ถืกกินมั่งเนาะ พวกนกพวกหนู เหมือนกัน หนูก็เหมือนกัน มีลูกหลายๆ ตัวก็หาอันลักนั่นลักนี่มาให้ลูกมันกินคือกัน ตายไป ถืกแฮ้ว ถืกบ่วงไป ถืกยาเบื่อไป เหมือนกันล่ะครับ คนกับสัตว์หากินว่าแต่ต่างกันดอก สิ่งที่ต่างกันก็คือ มีจิตใจไม่เบียดเบียนทำร้ายผู้ใดผู้หนึ่ง เสียชีวิตและทรัพย์สิน สิ่งที่ต่างเลย เพิ่นเลยเอิ้นว่าต่างโดยคุณธรรม คุณประโยชน์ตามความเป็นจริงที่สร้างเอาไว้ อันเป็นหนทางให้พ้นทุกข์นั่นแหละ เอิ้นว่าคุณธรรมก็ดี บ่แม่นแนวอื่น นั่นล่ะ แต่ว่าเลือกให้มันดีเด้อ ไหลลงนรกกันเป็นกับ มันซั่นเลย ซั่นก็ปาแม่งแล้วนะ แต่มันบ่มานำดอกเนาะ สะออนแม่งหยังมันบ่ได้อึดแหม หาเอาผู้ใหม่ก็ได้ ตอนมันมีผู้เดียวบ่ในโลก เนาะ ตาสิน เจ้าอย่ามาเว้า เจ้าได้ผู้เดียวหนึ่ง ก็คือข่อยไคแน่เด้ ข่อยก็จนจื่อบ่ได้แล้ว แล้วแต่หีแม่มึงเด้ เนาะ จื่อบ่ได้อีหลีเด้ บ่ได้สะออนเด้ เอาไปมาเลยบ่เอาแม่งไผดอก ตาสินน่ะผู้เดียวก็ยังปาบ่ได้ ปาจั่งใดเขาก็ดีอยู่เนาะ เขาก็มานำกันอยู่เนาะ มาทำบุญก็มานำกันนี่ เห็นบ่นี่ ผู้ละบัดไปนิพพานก็ไปนำกันโลด เป็นคู่เป็นคู่ไป ตัวพวกบ่มาก็ปาแม่งโลด สะออนหยังก็ จักหน่อยก็ตายนะ เขาเจ้าสิเสียเวลาหยังไปเอาอกเอาใจกันปานนั้นเดี๋ยวนี้ นั่นว่าล่ะ ไม่เลิกกันตอนเป็น มันก็เลิกกันตอนตาย แม่นบ่ ก็สิขี้ร้ายปานนั้นบ่ พอสิบ่หาผู้อื่นได้บ่ ถ้ามันเลิกบ่ได้อีหลี เนาะ มันบ่อึดเด้ล่ะ แต่สิเอาให้เป็น ผู้หม่องเขาขายตัวก็มี ผู้ชายขายตัวก็มี ผู้หญิงขายตัวก็มี กูซังมันบ่มานำกู กูไปเอาผู้ใหม่ก็ได้ เอาเว้าความจริงเด้นี่ ไผสิเฮ็ดก็เฮ็ดเด้ บ่เฮ็ดก็ซ่างเด้ แต่มันเลิกบ่ได้ จั่งซั้นตั๊ว บ่แม่นของง่ายเด้ ตัวนี้มีอำนาจมาก จักบ่นี่ ความรักทำให้กล้าหาญ สามารถทำได้ทุกอย่างเด้ แม่นบ่ แต่ว่าเฮาใส่ความรักนี่ไปในทางที่เป็นบุญเป็นกุศล มันก็กล้าหาญทำได้ทุกอย่างเหมือนกัน แม่นบ่ ถ้าเฮาใส่ความรักไปในทางกล้าหาญ ไปในทางที่ผิด ไปทางที่ฆ่าเบียดเบียนทำลาย มันก็กล้าทำได้เหมือนกันเด้ แม่นบ่ แต่ว่าเฮาเปลี่ยน ใส่ความรักแบบพุทธศาสนา รักด้วยเมตตาเป็นที่รองรับ มีกรุณา มีมุทิตา แล้วมีอุเบกขาเป็นที่รองรับ โอ้ย พระพุทธเจ้าเฮาก็สร้างบารมีร่วมกันมา ก็คัดกรองกันมา ซะว่าจะฮอดพอแฮงล่ะ แม่นบ่ล่ะ ในสุดท้ายมันก็พระนางพิมพาก็ได้ลูกพระราหุล แน่ ก็สุดท้ายก็ต้องออก แล้วก็เข้านิพพานนำกันอยู่เด้ล่ะ บางพวกบ่เข้านำกันเด้ ผู้หนึ่งก็ตกต่ำตกไป ภิกษุบางองค์ก็ปาเมียมาบวช ลูกเมียก็อุ้มลูกน้อยมาไห้แว่แว่อยู่ทางหน้า คนก็บ่ได้สนใจ เพราะว่าเพิ่นกล้าหาญเด็ดเดี่ยวไปในทางนั้นแล้ว สุดท้ายก็อุ้มลูกหนี เป็นเวรกรรมของกรรม ของเรื่องของกรรม เรื่องของวัฏฏะไป เรื่องของกรรมเป็นเรื่องละเอียดเด้อ มันเป็นธรรมดา ฉะนั้นถ้าจะมีความรัก เพราะความรักทำให้กล้าหาญเด็ดเดี่ยว สามารถทำได้ทุกอย่าง ผิดก็ทำได้อย่างกล้าหาญเด็ดเดี่ยว ถูกก็ทำได้อย่างกล้าหาญเด็ดเดี่ยว แม่นบ่ แท็กซี่มึงว่าบ่ มึงย้านผีมึงก็ไปได้เด้ อาจารย์ มึงสิไปจีบสาวนี่เนาะ ตาสิน ย้านผีก็ไปได้ ยามกลับมาก็กลับมาได้คือกัน แล่นทั้งย้าน ย้านทั้งแล่นนั่น ธรรมดาบ่ ถ้ามันพากันสองผัวเมียพากันทำเลวก็เลวได้สุดขีดคือกันเด้ ตกนรกทั้งคู่ ยาวนานกว่าสิมาพ้อพุทธศาสนาเนาะ กว่าสิได้เกิดเป็นคน ถ้าทำดีก็ดีไปนำกันโลด หลายคู่อยู่ดอก คู่หนึ่งก็คู่พ่อใหญ่คอนน่ะ ร้านอุดมทรัพย์ เห็นบ่ล่ะ หากินจั่งใดยังว่าเป็นหนี้ 20 ล้าน 30 ล้าน โอ้ย จั่งซั้นแหละ นี่ก็คู่นี่เถียงกันมานำทาง บงแบงบงแบงเด้ พ่อใหญ่คอนก็ว่าซังอีขมูผี เพิ่นว่า ตั้งแต่เป็นห่วงแฮงแฮง ไม่ คันน้อยมัน ปลามันมาโดนแล้ว ว่าซั่น ก็นั่นแหละเป็นห่วง อันเว้าถึงอยู่เรื่อยๆ นั่นน่ะ เอาโทรศัพท์วงจรปิด ฮอดสี่แยกหม่องใดก็ซ่าง เปิดเบิ่งตลอดเบิ่งเด้อ ปานนั้นว่าเจ้าของกล้า ว่าเจ้าของถิ่มมันโลดแล้ว ตัวไผตัวมัน ว่าซั่น บ่แม่น ใจอยู่นำเขา เป็นห่วงอยากให้เขามานำ เฮ้ย ขี้ร้าย ขึงหยัง ขึงฟึ่งอยู่บัดนี้ จั่งเป็นห่วงอยู่ เนาะ จริงๆ เป็นห่วงเด้นั่น อยากให้มานำกันเด้นั่น อันจ่มลำลีลำไรว่าเขาเล่นเกม เล่นเกมนั่น อยากให้เขาภาวนาเด้ เป็นห่วงเด้นั่น แต่ว่าทำท่าว่าเจ้าของ นี่ ตัวไผตัวมันเด้ ว่า บ่แม่น อยู่นำเขานั่นแหละ จั่งซั่นแหล้ว ก็ดี นั่นแหละเอิ้นว่าจูงกันดึงกัน ถ้าผู้ใดดึงบ่ขึ้น ดึงบ่ไปบ่มา ก็ปะอีหลีโลดอันนั้น ถ้าเลือก ถ้ามันถืกคู่จริงๆ คู่บุญคู่บารมีจริงๆ การภาวนามันเห็นผลเร็วเลย ไป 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 ไปถึงขีดสุดแล้วมันสิตัดสินใจ เห็นอนิจจัง เห็นอนัตตาแบบเต็มที่ของมัน มันวางได้จริงๆ เด้ เมื่อมันวางแล้วมันสิบอกกันวางพร้อมเด้ มันมีอยู่เด้ ผู้เพิ่นบวชอยู่เดี๋ยวนี้ก็มีอยู่เด้ เพิ่นวางได้แล้ว เพิ่นก็บอกกันวิธีวางจั่งซั่นจั่งซี้เด้ นั่นแหละ เพิ่นบ่ได้ถิ่มกันเด้ พุทธเจ้าเฮาก็ยังไปเอานางพิมพาแม่นบ่ล่ะ จั่งซั่นแหละ หลายอยู่เด้ล่ะ เพียงแต่ว่าเขาเจ้าบ่อยากเว้า หรือเขาเจ้าบ่รู้ หรือเขาเจ้าบ่กล้าเว้า ย้านว่าอิหยังบ่ม่วนมั่ง อันนั้นนี่มั่ง ลามกมั่ง แม่นบ่ล่ะ ซั่นแหละ ย้านคนตำหนิ เฮาจั่งบ่ย้านคน บ่ได้สอนเป็น ผู้ใดเฮ็ดก็ผู้นั้นเห็นผลของผู้นั้น บ่เฮ็ดก็ซ่างเด้ เฮาก็เว้าไปแล้ว เว้าไปซื่อๆ นี่แหละ บ่ได้คำนวณคำนึง บ่ได้คาดคะเนว่าไผสิเคารพนับถือบ่เคารพเด้ บ่ได้เกี่ยวกันเด้หม่องหั่น ฟังก็ซ่าง บ่ฟังก็ซ่างเด้ นั่นแหละ มันบ่ได้คือไปเบิ่งคอนเสิร์ตเด้ ขนาดเด็กน้อยไปเล่นดนตรี คนยังมาเบิ่ง คนยังมาฟังมาเชียร์หลายกว่าเฮาอีกเนาะ คนฟัง คนไปเบิ่งคอนเสิร์ต 200-300 คนแหม คันเฮาฟัง บัดนี้มาฟังธรรม พอ 100 บ่นี่ เห็นบ่ สิไปว่าหยังกับพวกดังๆ ในดารานักร้องเนาะ คนเป็นพัน เป็นหมื่น เป็นแสน บัดนี้พระดังปานใดก็ซ่าง บ่ถึงแสนดอกเนาะ แปลกประหลาดบ่ล่ะ ก็บ่ประหลาดดอก เพราะว่าโลกมันไหลไปทางต่ำ ความโลภ ความโกรธ ความหลงของคน คนที่บ่มีคุณธรรม คนที่หาอยู่กินบ่ได้ต่างจากสัตว์เด้อ แล้วก็สิเลวยิ่งกว่าสัตว์อีก นั่นแหละที่มาของสัตว์ทั้งหลายก็มาจากคน คนคือสัตว์ สัตว์คือคน หาอยู่หากินไปซ้ำตายเท่านั้น แต่ว่าสิต่างจากคำว่าคน ต่างจากคำว่าสัตว์ คือคุณธรรม สิเป็นเครื่องแบ่งแยกออกมาเพื่อให้เห็นความต่าง คนมีน้ำใจ คนเสียสละ แล้วก็ถึงที่สุดแล้วก็สิปล่อยวางได้ นอกนั้นก็หาอยู่หากิน ไปเกิดเป็นหมานำกันมั่ง ไปเกิดเป็นแมวนำกันมั่ง ไปเกิดเป็นปูเป็นเป็ดเป็นไก่ บางทีผัวกับเมียทะเลาะ มีเป็นคู่อาฆาตกัน ซังกัน เป็นเข้ากระดูกดำมั่ง ผู้หนึ่งก็ไปเกิดเป็นแมว ผู้หนึ่งไปเกิดเป็นไก่ ก็กัดกินกันอยู่พอส่ำนั้นเด้ ผู้หนึ่งไปเกิดเป็นงู ผู้หนึ่งก็ไปเกิดเป็นปลา ก็เป็นงูไปกินปลา ก็เป็นหมุนกันไปเวียนกันมาเด้ คู่อาฆาตกันจั่งซั่นเยอะแยะเด้ ก็สินำมาเว้ามันก็หลายโพด เซาเว้าดอก เอ้า สมาทาน